الشيطان الرجيم. بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم. الذي علم بالقلم. علم الإنسان ما لم يعلم. كلا إن الإنسان ليطغى. أن رآه استغنى. إن إلى ربك الرجعى. أرأيت الذي ينهى. عبدا إذا صلى. أرأيت إن كان على الهدى. أو أمر بالتقوى. أرأيت إن كذب وتولى. ألم يعلم بأن الله يرى. كلا لئن لم ينته لنسفعا بالناصية. ناصية كاذبة خاطئة. فليدع ناديه. سندع الزبانية. كلا لا تطعه واسجد واقترب. صدق الله العظيم. ޝަރަފްވެރި ހަފްލާގެ ލޮބުވެތި ބައިވެރިންނަށް މަރްޙަބާ. ޝަރަފުގަ އިއްވާލަދޭނީ ހެޔޮއެދުން އަދި ތަހުނިޔާ. ސާފުވާނޭހެން މި ހަފްލާ ރޭވި ކުރިއަށްދާނެ ގޮތް ފާޅުކޮށް އިއްވާލުމަށް ފުރުސަތު ދެމުން ނިންމާލަމޭ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން. އައްޞަލާތު ވައްސަލާމު ޢަލާ ނަބިއްޔިނާ މުޙައްމަދިން ވަޢަލާ އާލިހި ވަޞަޙްބިހި ވަސައްލަމް. ޖަލްސާގެ ޝަރަފްވެރި މެހްމާން، ބްރައިޓްވޭ އިންޓަނޭޝަނަލް ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލް މުޙައްމަދު ރަޝީދު، އެސިސްޓެންޓް އޮޑިޓަރ ޖެނެރަލް އަލްފާޟިލް އިބްރާހިމް އައިމަން، ކުޑަކުދިންގެ ހާއްސަ ޑޮކްޓަރ، ޑޮކްޓަރ އަޙްމަދު ޢުމަރު، ދޮންދޫނި ލިޓްލް ލާނަރސް ޕްރީ ސްކޫލްގެ ޕްރިންސިޕަލް އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ، ޑެޕިއުޓީ ޕްރިންސިޕަލް، ސުޕަވައިޒަރުން އަދި ލޮބުވެތި ޓީޗަރުންނާ އެންމެހާ މުވައްޒަފުން، ޖަލްސާގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ ބެލެނިވެރިންނާއި ދަރިވަރުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދޮންދޫނި ލިޓްލް ލާނަރސްގެ ގްރެޖުއޭޝަން ޖަލްސާއަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އެންމެ ހެޔޮވެގެންވާ ބަސްފުޅަކީ ކީރިތިވަންތަ ﷲގެ ބަސްފުޅު. ވީމާ، މި ޖަލްސާ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ފަށައިދިނީ ޔޫކޭޖީ އައިގެ ދަރިވަރު މުޙައްމަދު ބިން ފަޒްލީން އިސްމާޢީލް. ދެން އޮތީ ޖަލްސާ ތަޢާރަފް ކުރުން. މި ނަންބަރު ފުރިހަމަ ކުރަމުން މިދަނީ އަޅުގަނޑު އައިޝަތު އީހާ. އެއަށްފަހު އޮތީ ދަރިވަރުންގެ ތެރެއިން ގްރެޖުއޭޓްވި ދަރިވަރުންނަށް އެވޯޑް ސޭޝް ހަވާލު ކުރުން. ދެން އޮތީ ސްކޫލަށް ރީތި ނަން ހޯދައިދިން ދަރިވަރުންނަށް ހަނދާނީ ފިލާ ދިނުން. އެއަށްފަހު ދެން އޮންނާނީ ދޮންދޫނީގެ 10 އަހަރުގެ ލޯގޯ އިފްތިތާޙް ކުރުން. ދެން އޮންނާނީ މިރޭގެ ޝަރަފްވެރި ދަރިވަރުގެ ނަން އިޢުލާން ކުރުން. މި އައިޓަމަށްފަހު ދެން އޮންނާނީ ގްރެޖުއޭޓްވި ދަރިވަރުންގެ ފަރާތުން ހުށައަޅާ ދެ އައިޓަމެއް. އެއަށްފަހު އޮންނާނީ އިސް ދަރިވަރެއްގެ ވާހަކަ ދެއްކުން. މި އައިޓަމަށްފަހު އޮންނާނީ ބެލެނިވެރިއެއްގެ ވާހަކަ ދެއްކުން. އެއަށްފަހު ދެން އޮންނާނީ ޝަރަފްވެރި މެހެމާންގެ ވާހަކަކޮޅު. އެއަށްފަހު އޮންނާނީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ސްކޫލްގެ ޕްރިންސިޕަލް. އެއަށްފަހު ޖަލްސާ ނިންމުން. ވީމާ، ދެން އޮތް އައިޓަމާގެން ކުރިއަށް ދާނަން. ދެން އޮތީ ޔޫކޭޖީ ބީ އަދި ބީގެ ގްރެޖުއޭޓްވި ދަރިވަރުންނަށް އިނާމާއި ހަނދާނީ ލިޔުން ދިނުން. އިނާމް ދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު ސްކޫލްގެ ޕްރިންސިޕަލް އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީގެ އަރިހުން ދަންނަވަން. އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ. ޔައިޝް މުޙައްމަދު ޝަފާއު، ޔޫކޭޖީ ބީ، ގްރެޖުއޭޓެޑް. މި އެވޯޑް ފަހުން ރައްދުކޮށްދޭނެ ވާހަކަ ދަންނަވާލަން. ހޫދް އަޙްމަދު މުޙައްމަދު، އިންގްލިޝް ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ސިލްވަރ، ދުޢާ ގޯލްޑް، ގްރެޖުއޭޓެޑް. އާމިނަތު ނީމް އިބްރާހީމް، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ސިލްވަރ، ދިވެހި ހޭންޑްރައިޓިން ސިލްވަރ، އަރަބިކް ހޭންޑްރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ބްރޮންޒް، ރައިވަރު ސިލްވަރ، ސްޓޯރީ ޓެލިން ސިލްވަރ، ބައިހާޓެޑް ޓޫ ޗެޕްޓަރސް، ގްރެޖުއޭޓެޑް. މުސްކާން މުޙައްމަދު ރަޝީދު، ގްރެޖުއޭޓެޑް. އަލޫކް ބިން ޢަބްދުﷲ މުޙައްމަދު، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އައިޝަތު ޔާޝާ މުޙައްމަދު، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ގޯލްޑް، ރައިވަރު ގޯލްޑް، ސްޓޯރީ ޓެލިން ގޯލްޑް، ބައިހާޓެޑް 15 ޗެޕްޓަރސް، ގްރެޖުއޭޓެޑް. ޒައިކް މުޙައްމަދު ޢަބްދުލް ރަޙީމް، ގްރެޖުއޭޓެޑް. ނާހް ބިން ނައުފަލް މުޙައްމަދު، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ބްރޮންޒް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ސިލްވަރ، އަރަބިކް ހޭންޑްރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ސިލްވަރ، ސްޕީޗް ބްރޮންޒް، ސްޓޯރީ ޓެލިން ސިލްވަރ، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ޚަންސާ ބިންތު އިސްމާއިލް، އިންގްލިޝް ހޭންޑްރައިޓިން ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ނައިރާ އަޙްމަދު ނަރީޝް، ގްރެޖުއޭޓެޑް. އައިޝަތު ލައިބާ ބިންތު މުޙައްމަދު ޝިހާބް، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ސިލްވަރ، އަރަބިކް ހޭންޑްރައިޓިން ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ގޯލްޑް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ދާވޫދް ޢަލީ އިލްޔާސް، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިން ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ގޯލްޑް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ލާނާ އާތިފް، އިންގްލިޝް ރީޑިން ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިން ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ޒައުލް މުޙައްމަދު ނާޖިޒް، ގްރެޖުއޭޓެޑް. ސުމައްޔާ ޢަބްދުﷲ މުޙައްމަދު، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ސިލްވަ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ބްރޮންޒް، ބައި ހާޓެޑް ތްރީ ޗެޕްޓަރސް، ގްރެޖުއޭޓެޑް. މުޙައްމަދު އާކިން، އިންގްލިޝް ރީޑިން ބްރޮންޒް، ދިވެހި ރީޑިން ބްރޮންޒް، އަރަބިކް ރީޑިން ގޯލްޑް، ދުޢާ ސިލްވަ، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ބައި ހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އައިޝަތު ލައިރާ ބިންތު ރައީފް، އިންގްލިޝް ރީޑިން ބްރޮންޒް، ދިވެހި ރީޑިން ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ބްރޮންޒް، ގްރެޖުއޭޓެޑް. އައިޝާ އަންޖަލް މަމްދޫޙް، ޔޫކޭޖީ ޑީ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ބްރޮންޒް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ސިލްވަ، ދިވެހި ހޭންޑްރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، ރައިވަރު ސިލްވަ، ގްރެޖުއޭޓެޑް. ހޫދް މުޙައްމަދު ޖަޒީލް، ދިވެހި ހޭންޑްރައިޓިން ބްރޮންޒް، ދުޢާ ބްރޮންޒް، އަރަބިކް ވޮކެބިއުލަރީ ސިލްވަ، ރައިވަރު ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ޙައްވާ ހިބާ ޙަލީމް، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ސިލްވަ، ސްޓޯރީ ޓެލިން ސިލްވަ، ބައި ހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ހާޖަރު ބިންތު ޙުސައިން، އަރަބިކް ރީޑިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ބްރޮންޒް، ދުޢާ ސިލްވަ، ގްރެޖުއޭޓެޑް. ޔޫސުފް ލައްޔިން ބިން ޢަލީ ޝަމީމް، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ސިލްވަ، އަރަބިކް ރީޑިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. މުޙައްމަދު ޔުއާން މޫސާ، އިންގްލިޝް ރީޑިން ސިލްވަ، ދިވެހި ރީޑިން ސިލްވަ، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިން ބްރޮންޒް، އަރަބިކް ހޭންޑްރައިޓިން ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ސިލްވަ، ގްރެޖުއޭޓެޑް. މުޙައްމަދު ޔޫޝައު އައްފާން، އަރަބިކް ރީޑިން ގޯލްޑް، ގްރެޖުއޭޓެޑް. ޔުމާން މުޙައްމަދު ފަޒީލް، ދިވެހި ހޭންޑްރައިޓިން ބްރޮންޒް، ދުޢާ ސިލްވަ، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ޢުމަރު މުޙައްމަދު އިޒާމް، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ސިލްވަ، ދިވެހި ހޭންޑްރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ގޯލްޑް، ސްޕީޗް ސިލްވަ، ބައި ހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އައިޝަތު ޝައިހާ އަޙްމަދު، އިންގްލިޝް ރީޑިންގް ބްރޮންޒް، ދިވެހި ރީޑިންގް ގޯލްޑް، އަރަބިކް ރީޑިންގް ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގް ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގް ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިންގް ސިލްވަ، އަރަބިކް ވޮކެބިއުލަރީ ބްރޮންޒް، ޤުރުއާން ރެސިޓޭޝަން ބްރޮންޒް، ރައިވަރު ސިލްވަ، ސްޓޯރީ ޓެލިންގް ސިލްވަ، ގްރެޖުއޭޓެޑް. އާރާ ބިންތު ރިޝްވާން ނަސީމް، އިންގްލިޝް ރީޑިންގް ގޯލްޑް، ދިވެހި ރީޑިންގް ގޯލްޑް، އަރަބިކް ރީޑިންގް ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގް ސިލްވަ، ދުޢާ ގޯލްޑް، ރައިވަރު ސިލްވަ، ސްޓޯރީ ޓެލިންގް ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ފާތިމާ ބިންތު އިބްރާހީމް، ދިވެހި ރީޑިންގް ބްރޮންޒް، އަރަބިކް ރީޑިންގް ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގް ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގް ސިލްވަ، އަރަބިކް ހޭންޑްރައިޓިންގް ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ސްޕީޗް ސިލްވަ، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އައިޝަތު އަޔާނީ އަދީލް، އިންގްލިޝް ރީޑިންގް ގޯލްޑް، ދިވެހި ރީޑިންގް ގޯލްޑް، އަރަބިކް ރީޑިންގް ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގް ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގް ސިލްވަ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ގޯލްޑް، ރައިވަރު ގޯލްޑް، ސްޕީޗް ސިލްވަ، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އައިލީން އަމްރޫ އަލީ، އިންގްލިޝް ރީޑިންގް ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގް ސިލްވަ، ގްރެޖުއޭޓެޑް. ޢަބްދުﷲ އިރީލް އިބްރާހީމް، އިންގްލިޝް ރީޑިންގް ގޯލްޑް، ދިވެހި ރީޑިންގް ބްރޮންޒް، އަރަބިކް ރީޑިންގް ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގް ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ބްރޮންޒް، ސްޕީޗް ސިލްވަ، ސްޓޯރީ ޓެލިންގް ސިލްވަ، ބައިހާޓެޑް ޓޫ ޗެޕްޓަރސް، ގްރެޖުއޭޓެޑް. އަސްމާ ބިންތު ޢަބްދުﷲ، އިންގްލިޝް ރީޑިންގް ސިލްވަ، ދިވެހި ރީޑިންގް ގޯލްޑް، އަރަބިކް ރީޑިންގް ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގް ސިލްވަ، ދިވެހި ހޭންޑްރައިޓިންގް ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިންގް ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ބައިހާޓެޑް ތްރީ ޗެޕްޓަރސް، ގްރެޖުއޭޓެޑް. ބިލާލް އާލިމް އާދަމް، އިންގްލިޝް ރީޑިންގް ބްރޮންޒް، ދިވެހި ރީޑިންގް ބްރޮންޒް، އަރަބިކް ރީޑިންގް ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގް ގޯލްޑް، ދުޢާ ބްރޮންޒް، ގްރެޖުއޭޓެޑް. އުމްނިޔާ ބިންތު ޔޫސުފް، އިންގްލިޝް ރީޑިންގް ބްރޮންޒް، ދިވެހި ރީޑިންގް ބްރޮންޒް، އިންގްލިޝް ހޭންޑްރައިޓިންގް ސިލްވަ، ދިވެހި ހޭންޑްރައިޓިންގް ސިލްވަ، ދުޢާ ބްރޮންޒް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ޝަޖްއާ ސައުދުﷲ ޝަކީބް، އިންގްލިޝް ރީޑިންގް ބްރޮންޒް، ދިވެހި ރީޑިންގް ބްރޮންޒް، އަރަބިކް ރީޑިންގް ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގް ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގް ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިންގް ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ބްރޮންޒް، ސްޕީޗް ބްރޮންޒް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ޖަޒާކަﷲ ޚައިރަން ޕްރިންސިޕަލް. ދެން އޮތީ ޔޫކޭޖީ އީގެ ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ދިނުން. އިނާމް ދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަރަށް އަދަބުވެރިކަމާއެކު ބްރައިޓްވޭ މާފުކުރައްވާ، ބްރައިޓްވޭ އިންޓަނޭޝަނަލް ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލް މުޙައްމަދު ރަޝީދްގެ އަރިހުން ދަންނަވަން. އަލްފާޟިލް މުޙައްމަދު ރަޝީދް. އުސައިދް ޢަބްދުﷲ އިބްރާހީމް، ޔޫކޭޖީ އީ، ދިވެހި ރީޑިންގ ބްރޮންޒް، އަރަބިކް ރީޑިންގ ސިލްވަރ، އިންގްލިޝް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގ ސިލްވަރ، އަރަބިކް ވޮކެބިއުލަރީ ބްރޮންޒް، ރައިވަރު ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ޔޫނުސް ބިން އަޙްމަދު އަންވަރު، ދިވެހި ރީޑިންގ ބްރޮންޒް، އަރަބިކް ރީޑިންގ ބްރޮންޒް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ޢީސާ ޢަބްދުﷲ ޝައްމޫން، ދިވެހި ރީޑިންގ ބްރޮންޒް، އަރަބިކް ރީޑިންގ ސިލްވަރ، އިންގްލިޝް ހޭންޑްރައިޓިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ސިލްވަރ، ގްރެޖުއޭޓެޑް. ނޫޙު ޙުސެން ޝަމީމް، އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިންގ ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ބްރޮންޒް، ސްޓޯރީ ޓެލިންގ ބްރޮންޒް، ބައި ހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ޔޫޝައު ބިން މާޒިން، ދިވެހި ރީޑިންގ ސިލްވަރ، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ބްރޮންޒް، ބައި ހާޓެޑް ޓޫ ޗެޕްޓަރސް، ގްރެޖުއޭޓެޑް. ޔުމްނު އިސްމާއިލް ރަޝީދު، އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިންގ ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ގޯލްޑް، ރައިވަރު ގޯލްޑް، ސްޕީޗް ގޯލްޑް، ސްޓޯރީ ޓެލިންގ ގޯލްޑް، ބައި ހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އައިޝަތު ލާރާ ރާފިޢު، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ސިލްވަރ، ދިވެހި ހޭންޑްރައިޓިންގ ގޯލްޑް، ދުޢާ ސިލްވަރ، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. އައިޝަތު މަންހާ ޙުސެން، ގްރެޖުއޭޓެޑް. އައިޝާ ޝައްމައު ޢަލީ، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ގޯލްޑް، ގްރެޖުއޭޓެޑް. އައިޝާ އެމީލިއާ ތާމިރު، އިންގްލިޝް ރީޑިންގ ބްރޮންޒް، ދިވެހި ރީޑިންގ ބްރޮންޒް، އަރަބިކް ރީޑިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ސިލްވަރ، ސްޓޯރީ ޓެލިންގ ސިލްވަރ، ބައި ހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އައިޝަތު އީޝަލް ޢަލީ ޝާމް، އިންގްލިޝް ރީޑިންގ ބްރޮންޒް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. މުޙައްމަދު ލިހާމް ލަތީފް، އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ސިލްވަރ، ރައިވަރު ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ޒިވަން މުޙައްމަދު އިޝާން، އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ސިލްވަރ، ދިވެހި ހޭންޑްރައިޓިންގ ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ސިލްވަރ، ރައިވަރު ބްރޮންޒް، ސްޕީޗް ގޯލްޑް، ސްޓޯރީ ޓެލިންގ ގޯލްޑް، ބައި ހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އައިނީ ޢަބްދުﷲ ހިޒާމް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ސިލްވަރ، ދިވެހި ހޭންޑްރައިޓިންގ ބްރޮންޒް، ރައިވަރު ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ލުޔޫނާ ބިންތު އިސްމާއިލް ފައިސަލް، އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ގޯލްޑް، Arabic vocabulary gold, by hearted one chapter, graduated. ސޯފިޔާ އާރިޔާނާ ސުރަހަބީލް، English reading gold, Arabic reading bronze, English handwriting bronze, ރައިވަރު bronze, graduated. ހޫދް ޚަލަފް ބިން ޢަބްދުﷲ، English reading bronze, ދިވެހި reading gold, Arabic reading gold, ދުޢާ bronze, Arabic vocabulary gold, by hearted one chapter, graduated. ސަލްވާ މުޙައްމަދު ކަމާލް، English reading bronze, ދިވެހި reading gold, Arabic reading gold, English handwriting silver, ދިވެހި ހޭންޑްރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު silver, speech bronze, by hearted one chapter, graduated. ޢަބްދުﷲ ޝައިލް ސިނާޒް، English reading bronze, ދިވެހި reading gold, Arabic reading gold, English handwriting silver, ދިވެހި ހޭންޑްރައިޓިން ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިން ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ސިލްވަރ، ރައިވަރު ގޯލްޑް، story telling bronze, by hearted one chapter, graduated. ޖަޒާކަﷲ ޚައިރަން އަލްފާޟިލް މުޙައްމަދު ރަޝީދު. ދެން އޮތީ ޔޫކޭޖީ އައިގެ ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ދިނުން. އިނާމް ދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް އެދި ވަރަށް އަދަބުވެރިކަމާއެކު، އެސިސްޓެންޓް އޮޑިޓަރ ޖެނެރަލް އަލްފާޟިލް އިބްރާހިމް އައިމަންގެ އަރިހުން ދަންނަވަން. އަލްފާޟިލް އިބްރާހިމް އައިމަން. ދާއިޔާ ޢަބްދުލް ޤާދިރު، ޔޫކޭޖީ އައި، English reading gold, ދިވެހި reading bronze, Arabic reading gold, English handwriting gold, ދިވެހި ހޭންޑްރައިޓިން ސިލްވަރ، ދުޢާ bronze, Arabic vocabulary gold, graduated. ޔަނާހް ބިން ރިފްއަތު، English reading gold, ދިވެހި reading gold, Arabic reading gold, English handwriting gold, ދިވެހި ހޭންޑްރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ސިލްވަރ، by hearted one chapter, graduated. ޢުބައިދުﷲ މުޙައްމަދު ޙަސަން، ދިވެހި reading bronze, Arabic reading bronze, ދިވެހި ހޭންޑްރައިޓިން ބްރޮންޒް، ދުޢާ gold, by hearted one chapter, graduated. މަޙްމޫދު އަލޫފް ޙަބީބް، ދުޢާ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ހަމްނާ އަޙްމަދު ޙަމްދޫން، ގްރެޖުއޭޓެޑް. އަޙްމަދު މާހިލް އިބްރާހީމް، ދިވެހި ހޭންޑްރައިޓިން ބްރޮންޒް، ގްރެޖުއޭޓެޑް. އަޙްމަދު ނަބީލް ނާޝިދު، English reading bronze, ދިވެހި reading silver, Arabic reading gold, English handwriting bronze, ދިވެހި ހޭންޑްރައިޓިން ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. މުޙައްމަދު ބިން ފަޒްލީން އިސްމާއިލް، English reading gold, ދިވެހި reading gold, Arabic reading gold, ދިވެހި ހޭންޑްރައިޓިން ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ގޯލްޑް، ސްޕީޗް ސިލްވަރ، ގްރެޖުއޭޓެޑް. ޒޯރަން އާދަމް ޒިޔާދް، ދިވެހި ރީޑިންގް ބްރޮންޒް، އަރަބިކް ރީޑިންގް ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ލޫޠް މުޙައްމަދު އަފްރާޙް، އަރަބިކް ރީޑިންގް ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގް ބްރޮންޒް، ގްރެޖުއޭޓެޑް. އާމިނަތު ސާރާ ޢަބްދުﷲ، ދިވެހި ރީޑިންގް ބްރޮންޒް، އަރަބިކް ރީޑިންގް ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގް ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގް ބްރޮންޒް، އަރަބިކް ހޭންޑްރައިޓިންގް ގޯލްޑް، ދުޢާ ސިލްވަރ، ގްރެޖުއޭޓެޑް. ޒައިކް ބިން އާޔަތުﷲ ޢަލީ، އިންގްލިޝް ރީޑިންގް ބްރޮންޒް، ދިވެހި ރީޑިންގް ގޯލްޑް، އަރަބިކް ރީޑިންގް ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގް ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގް ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ސިލްވަރ، ބައިހާޓެޑް ޓޫ ޗެޕްޓަރސް، ގްރެޖުއޭޓެޑް. ތުބާ ބިންތި އަފްލާހް ޝަރީފް، އަރަބިކް ރީޑިންގް ބްރޮންޒް، އިންގްލިޝް ހޭންޑްރައިޓިންގް ބްރޮންޒް، ޤުރުއާން ރެސިޓޭޝަން ސިލްވަރ، ގްރެޖުއޭޓެޑް. ހަނީން ބިންތް ޢަލީ ޝަރީފް، ދިވެހި ރީޑިންގް ބްރޮންޒް، އަރަބިކް ރީޑިންގް ސިލްވަރ، ދިވެހި ހޭންޑްރައިޓިންގް ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އަޒްހާ ބިންތު ނާސިހް، ދިވެހި ރީޑިންގް ބްރޮންޒް، އަރަބިކް ރީޑިންގް ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގް ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. މުޙައްމަދު އަލޫކް މަރީރު ހުސްނީ، އިންގްލިޝް ރީޑިންގް ގޯލްޑް، އަރަބިކް ރީޑިންގް ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގް ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ބްރޮންޒް، ސްޕީޗް ގޯލްޑް، ސްޓޯރީ ޓެލިންގް ބްރޮންޒް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އާމިނަތު އާރިޔާނާ އާދަމް އިރާސް، ގްރެޖުއޭޓެޑް. މި އެވޯޑް ފަހުން ރައްދުކޮށްދޭނެ ވާހަކަ ދަންނަވާލަން. އާސިޔަތު ލީން ލިސާން، އިންގްލިޝް ރީޑިންގް ގޯލްޑް، ދިވެހި ރީޑިންގް ގޯލްޑް، އަރަބިކް ރީޑިންގް ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގް ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގް ސިލްވަރ، އަރަބިކް ހޭންޑްރައިޓިންގް ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ޝާނާ އަޙްމަދު ޞަބާޙް، އިންގްލިޝް ރީޑިންގް ގޯލްޑް، ދިވެހި ރީޑިންގް ގޯލްޑް، އަރަބިކް ރީޑިންގް ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގް ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގް ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ބައިހާޓެޑް ޓޫ ޗެޕްޓަރސް، ގްރެޖުއޭޓެޑް. ޖަޒާކަﷲ ޚައިރަން އަލްފާޟިލް އިބްރާހީމް އައިމަން. ދެން އޮތީ ޔޫކޭޖީ ޖޭގެ ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ދިނުން. އިނާމް ދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެންދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު ކުޑަކުދިންގެ ހާއްސަ ޑޮކްޓަރ، ޑޮކްޓަރ އަޙްމަދު ޢުމަރުގެ އަރިހުން ދަންނަވަން. ޑޮކްޓަރ އަޙްމަދު ޢުމަރު. ލޫޠް ހިޝާމް މުޙައްމަދު، ޔޫކޭޖީ ޖޭ، އިންގްލިޝް ރީޑިންގް ގޯލްޑް، ދިވެހި ރީޑިންގް ގޯލްޑް، އަރަބިކް ރީޑިންގް ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގް ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގް ސިލްވަރ، ގްރެޖުއޭޓެޑް. އަލްޔަން ޢަލީ، އިންގްލިޝް ރީޑިންގް ގޯލްޑް، ދިވެހި ރީޑިންގް ގޯލްޑް، އަރަބިކް ރީޑިންގް ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގް ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގް ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިންގް ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ސިލްވަރ، ރައިވަރު ސިލްވަރ، ސްޕީޗް ގޯލްޑް، ސްޓޯރީ ޓެލިންގް ގޯލްޑް، ބައިހާޓެޑް ތްރީ ޗެޕްޓަރސް، ގްރެޖުއޭޓެޑް. ލުގްމާން ބިން މުޙައްމަދު، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ބްރޮންޒް، އަރަބިކް ރީޑިން ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އައިޝަތު އަމްނާ ރިޔާޒް، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ސިލްވަރ، އަރަބިކް ހޭންޑްރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ކައިނާ މުޙައްމަދު ލަތީފް، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ގޯލްޑް، ސްޕީޗް ސިލްވަރ، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ރައްޔާން އަޙްމަދު އާސިފް، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ސިލްވަރ، އަރަބިކް ހޭންޑްރައިޓިން ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ބްރޮންޒް، ރައިވަރު ސިލްވަރ، ސްޕީޗް ސިލްވަރ، ބައިހާޓެޑް ޓޫ ޗެޕްޓަރސް، ގްރެޖުއޭޓެޑް. ޔޫނުސް ބިން މުޙައްމަދު ނިޒާރް، އިންގްލިޝް ރީޑިން ބްރޮންޒް، އަރަބިކް ރީޑިން ބްރޮންޒް، ދުޢާ ގޯލްޑް، ރައިވަރު ސިލްވަރ، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އާމިނާ އައިނާ އަމްޖަދް، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިން ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ސިލްވަރ، ސްޕީޗް ސިލްވަރ، ސްޓޯރީ ޓެލިން ގޯލްޑް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އައިރާ ބިންތު އަޙްމަދު ނަދީމް، އިންގްލިޝް ހޭންޑްރައިޓިން ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިން ސިލްވަރ، އަރަބިކް ހޭންޑްރައިޓިން ސިލްވަރ، އައިރާ ބިންތު އަޙްމަދު ނަދީމް، އިންގްލިޝް ހޭންޑްރައިޓިން ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިން ސިލްވަރ، އަރަބިކް ހޭންޑްރައިޓިން ސިލްވަރ، ދުޢާ ގޯލްޑް، ރައިވަރު ބްރޮންޒް، ސްޕީޗް ބްރޮންޒް، ސްޓޯރީ ޓެލިން ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ފަލަކް މުޙައްމަދު ފިޒާން، އިންގްލިޝް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިން ސިލްވަރ، ގްރެޖުއޭޓެޑް. އާމިނަތު އަރްޝީ ބިންތު ޢަބްދުﷲ، އިންގްލިޝް ރީޑިން ބްރޮންޒް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ސިލްވަރ، ގްރެޖުއޭޓެޑް. އަޙްމަދު ރޫދް ޢަބްދުﷲ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދުޢާ ބްރޮންޒް، ސްޓޯރީ ޓެލިން ބްރޮންޒް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ޔޫސުފް ޖޫދް މުޙައްމަދު، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ސިލްވަރ، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ސިލްވަރ، ދިވެހި ހޭންޑްރައިޓިން ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިން ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ސިލްވަރ، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އަޒްޔާން ޙަސަން ޢަބްދުލް ރަޝީދު، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، ދުޢާ ގޯލްޑް، Quran recitation silver, storytelling silver, by hearted one chapter, graduated. އިސްމާއިލް އިސްހާގް ނަބީލް. English reading gold, ދިވެހި reading silver, English handwriting bronze, ދިވެހި ހޭންޑްރައިޓިން ބްރޮންޒް، ދުޢާ ސިލްވަރ، ގްރެޖުއޭޓެޑް. ރައްޔާން އަލީ. ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ލުޔޫން ޔޫސުފް އާދަމް. އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ބްރޮންޒް، by hearted one chapter, graduated. އަޝްއަލް އާދަމް ރިފާއު. އިންގްލިޝް ރީޑިން ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ޢަބްދުލް ރަޙްމާން ބިން ޢަލީ މުޢީން. އިންގްލިޝް ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ބްރޮންޒް، by hearted one chapter, graduated. ޖަޒާކަﷲ ޚައިރަން ޑޮކްޓަރ އަޙްމަދު ޢުމަރު. ދެން އޮތީ ސްކޫލަށް ރީތި ނަން ހޯދައިދިން ދަރިވަރުންނަށް ހަނދާނީ ފިލާ ދިނުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް އެދި ވަރަށް އަދަބުވެރިކަމާއެކު ދޮންދޫނި ލިޓްލް ލާނަރސް ޕްރީ ސްކޫލްގެ ޕްރިންސިޕަލް އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީގެ އަރިހުން ދަންނަވަން. ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 34 ވަނަ ގައުމީ މުބާރާތުން 6 އަހަރުން ދަށުން ހިތުން ކިޔެވުމުން އެއްވަނަ، ޔޫކޭޖީ އީގެ ދަރިވަރު ޔުމްނު އިސްމާއިލް ރަޝީދު. 6 އަހަރުން ދަށުން ހިތުން ކިޔެވުމުން ދެވަނަ، ޔޫކޭޖީ ޑީގެ ދަރިވަރު އާއިޝަތު އަޔާނީ އަދީލް. 6 އަހަރުން ދަށުން ހިތުން ކިޔެވުމުން ތިންވަނަ، ޔޫކޭޖީ ޑީގެ ދަރިވަރު ޢުމަރު މުޙައްމަދު އިޒާމް. 6 އަހަރުން ދަށުން ބަލައިގެން ކިޔެވުމުން ދެވަނަ، ޔޫކޭޖީ އައިގެ ދަރިވަރު މުޙައްމަދު ބިން ފަޒްލީން އިސްމާއިލް. 6 އަހަރުން ދަށުން ބަލައިގެން ކިޔެވުމުން ތިންވަނަ، ޔޫކޭޖީ ބީގެ ދަރިވަރު އާއިޝަތު ޔާޝާ މުޙައްމަދު. ޖަޒާކައްލާހު ޚައިރަން ޕްރިންސިޕަލް. ދެން މިއޮތީ މިރޭގެ ވަރަށް ހާއްސަ ނަންބަރެއް. ދޮންދޫނި ޕްރީ ސްކޫލަށް 10 އަހަރު ފުރުމުގެ މުނާސަބަތުގެ ލޯގޯ އިފްތިތާޙު ކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި މިދަންނަވަނީ މިރޭގެ ޝަރަފްވެރި މެހްމާން، ބްރައިޓްވޭ އިންޓަނޭޝަނަލް ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލް މުޙައްމަދު ރަޝީދުގެ އަރިހުން ދަންނަވަން. އަލްފާޟިލް މުޙައްމަދު ރަޝީދު. ޖަޒާކައްލާހު ޚައިރަން އަލްފާޟިލް މުޙައްމަދު ރަޝީދު. ޤުރުއާން ހިތުދަސްކުރުމަށް ހިތްމަތްކުރުމުން ކެރިގެން، ދުނިޔެއިން އަދި އާޚިރަތުން ދަރުމައިން މުއްސަނދިވާނެ. ދެން އޮތީ ޝަރަފްވެރި ދަރިވަރަށް ހަނދާނީ ފިލާ ދިނުން ދޯ؟ މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ މި ހަފްލާގެ ޝަރަފްވެރި މެހްމާން އަލްފާޟިލް މުޙައްމަދު ރާޝިދު. އަލްފާޟިލް މުޙައްމަދު ރާޝިދު. ދެން މިއޮތީ މިރޭގެ ޝަރަފްވެރި ދަރިވަރަށް ހަނދާނީ ފިލާ ދިނުން. މި ދަރިވަރަކީ މި ސްކޫލްގަ ބޭބީ ނާސަރީން ފެށިގެން ތައުލީމް ހާސިލްކުރަމުންދާ ދަރިވަރެއް. މި ދަރިވަރު ވަނީ ޤުރުއާނުން 15 ފޮތް ހިތުދަސްކޮށްފަ. ޤުރުއާނުން 15 ފޮތް ހިތުދަސްކޮށް، މިރޭގެ ޝަރަފްވެރި ލަގަބް ހާސިލްކޮށްފައިވާ ދަރިވަރަކީ ޔޫކޭޖީ ބީގެ ދަރިވަރު އާއިޝަތު ޔާޝާ މުޙައްމަދު. ޖަޒާކައްލާހު ޚައިރަން އަލްފާޟިލް މުޙައްމަދު ރަޝީދު. އެންމެ މާތް ޤުރުއާން އުނގެނި ރަން ތާޖު މިލްކުވި ދަރިވަރާ، އެންމެ ހެޔޮވީ ބަސްތަކުން އިއްވާލަދޭ މި ތަހުނިޔާ. ދެން މިއޮތީ އަޅުގަނޑުމެން ދަރިވަރުންގެ ފަރާތުން ގެނެސްދޭ ވަރަށް ހާއްސަ އައިޓަމެއް. މި އައިޓަމް ހުށައަޅާދޭނީ ޔޫކޭޖީގެ ދަރިވަރުންކޮޅެއް. މި އައިޓަމްގަ ފެނިގެން ދާނީ މީގެ 10 އަހަރު ކުރިން ދޮންދޫނިން ދަސްވެނިވެފައިވާ ދަރިވަރެއްގެ ތައުލީމީ ހަޔާތް ފެށިގެން ދިޔަ ގޮތް. އިނގޭތަ؟ ދޮންދޫނި ސްކޫލަށް 10 އަހަރު ފުރުމާ ގުޅިގެން މުސްކުޅި ދަރިވަރުންގެ ދުވުމެއް އޮންނަނީޔޯ. ހާދަ އުފާވެރި ހަބަރެކޭ ތީ. ދަރިފުޅު ވާނެ ކޮންމެހެންވެސް އެ ދުވުމުގަ ބައިވެރިވާން. ދޮންދޫނި ސްކޫލަކީ ދަރިފުޅަށް ލިބެމުންދާ ކުރިއެރުމާ ކާމިޔާބީގެ އެންމެ ބޮޑު ދައުރެއް އަދާކުރި ތަން. އާ މަންމާ، ތިބުނީ ހަމަ ވަރަށް ބޮޑު ތެދެއް. އެ ދުވަސްތަކުގެ ހަނދާން ދާނިޔާވެސް ވޭ. އާ، ދޮންދޫނިގެ އިލްމީ ދޮރާށިން ދަރިފުޅު ވަދެގެން ދިޔަ ހިނދު ފެނުނު ފުރަތަމަ މަންޒަރުން ވެސް މަންމަގެ ހުރިހާ އުއްމީދުތަކެއް ހާސިލްވެގެން ދިޔަ ފަދަ. އެއީ ވަރަށް ހާއްސަ ދުވަހެއް ދޯ މަންމާ؟ ފުރަތަމަ ދުވަހުވެސް ސްކޫލުން ކުދިންނަށް އެކީ މަރުހަބާޔާ، އެ ހިނިތުންވުމާ، އެ ލޯތްބާ، އެ ގާތްކަން ފެނިފަ އުއްމީދު އާވި ކަހަލަ. އަދި ދަރިފުޅަށް އިނގޭތަ؟ މަންމަ އެންމެ ފަހުރުވެރިވަނީ ދޮންދޫނިގެ ދޮރާށިން އެންމެ ފުރަތަމަ ފިޔަވަޅު އެޅި ދަރިވަރުންގެ ތެރޭގަ މަންމަގެ ތި ލޯބިވާ ދަރިފުޅުގެ ފިޔަވަޅު ވެސް ވީތީ. ވިޔޭ ހިތް އުފާ މި މާހައުލުގަ، ސިފަވި މަންޒަރެއް ކުރުވި އުއްމީދުގަ، ލިބުނު ގާތްކަމާ ކުލުނު ލޯބިން މިތާ، އެޅީ ފިޔަވަޅެއް ހަރުދަނާ ބިންގަލެއް، ދުވެލާ ކުޅެލާ އެކުގަ މިތާ، އުފަލުން މަޖާކޮށް ކިޔަވާނެ. ލޯބިން ލޯބިން ލޯބިންނޭ، އުފަލުން ކިޔަވަން އަންނާނީ. އާ، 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 އާ. الحمد لله. يرحمك الله. يهديكم الله ويصلح بالكم. ދަރިފުޅާ، ހާދަ ރީތި އިސްލާމީ އާދައެކޭ ދޯ ދަސްވެފަ މިވަނީ. ދޮންދޫނި ސްކޫލުން ދަސްކޮށްދީފަވާ ދުޢާތައް ދަރިފުޅު ކިޔާއަޑު އިވި އިވި މަންމައަށް ވެސް މިހާރު މިވަނީ ދުޢާ ކިޔަން އާދަވެފަ. އާ މަންމާ، ކޮންމެ ދުވަހަކުވެސް އާދަކޮށް ސަލާން ގޮވުމާ، ސިޑިން އަރާ ފައިބާއިރު ހުރިހާ ކުދިން ވެސް އެއްކޮށް އެއްއަޑަކުން ދުޢާ ކިޔާ ހަނދާން މިހާރުވެސް ވޭ. ދަރިފުޅަށް އިނގޭތަ؟ ދަރިފުޅު އެންމެ ކުޑައިރުން ސުރެން ދުޢާތައް ކިޔަން ފެށި ގޮތަށް އަދާހަމައަށްވެސް އެކަން މިވަނީ ކަށީގަ ހަރުލާފަ. މިހާރު ހާދަ އުފާވޭ ދުޢާތައް ދަސްވެފަ ހުރީމަ. އަދި އެހާ ހިތްހަމަވެސް ޖެހޭ. ރަނގަޅު ގޮތްތަކޭ އަބަދު ވިސްނާދެނީ، ރަނގަޅު ކަންކަމޭ އަބަދު ދަސްކޮށްދެނީ، ރިވެތި އާދަޔަށް ހާނުވާ ބުނެދެނީ، ރިވެތި ޚުލްޤުން ތަރުބިޔަތު ކުރީ، ކިޔަމުން ކިޔަމުން ކިޔަމުންނޭ، ޒިކުރާ ދުޢާ ކިޔަން އާދަވީ، ލޯބިން ލޯބިން ލޯބިންނޭ، އުފަލުން ކިޔަވަން އަންނާނީ. އާ، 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 އާ. މަންމާ، ދާނިޔާ އެބަޖެހޭ މާދަމާ އެސެމްބްލީގަ ވާހަކަ ދައްކަން. މަންމާ، ކިހިނެއްވީ؟ ތިހެން ބުނީމަ ހަނދާން މިވީ ދޮންދޫނި ގްރެޖުއޭޝަން ޖަލްސާގަ ދަރިފުޅު އެންމެ ފުރަތަމަ ވާހަކަ ދެއްކި ދުވަސް މަތިން. އެ ދުވަހު މަންމައަށް ދަރިފުޅުގެ ހުނަރު ފެނިފަ ކުރެހި މަންޒަރު މިއަދު މި ސިފަވަނީ. އަސްލުވެސް އެތަކެއް ހުނަރެއް ދާނިޔާއަށް ދަސްކޮށްދިން ސްކޫލެއް ދޮންދޫނި ސްކޫލަކީ. އަހާ ދަސްކުރޭ ނުހަނު ޝައުގާއެކީ، ދޭ އިސްނަގާ ފަސްނުޖެހި ކުރިއަރާ، ލިބުނު ހުނަރާ ފަންނުން ހުށަހަޅާ، މުބާރާތްތަކުން ވާދަކޮށް މޮޅުވެލާ، ކިޔަވާ ކުޅެލާ މޮޅުވާނެ. ހުނަރުން ވިދަމުން އަންނާނީ، ލޯބިން ލޯބިން ލޯބިންނޭ، އުފަލުން ކިޔަވަން އަންނާނީ. އާ، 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 އާ. މަންމާ، މަންމާ. ކިހިނެއްވީ ދަރިފުޅާ؟ ހާދަ ބާރަކަށް ތި ގޮވަނީ؟ މަންމަޔަށް އިނގޭތަ؟ ދާނިޔާއަށް ލިބުނީ ފަލާހު ގުރުއާން މުބާރާތުން އެއްވަނަ. މިއޮތީ ސެޓްފިކެޓް ވެސް. މާޝާﷲ. މަންމަ ހާދަ އުފާވެއްޖެ. މިހާރުވެސް މަންމަ މީނީ ބޭބެއަތަށް ދަރިފުޅަށް އެންމެ ފަހުން ލިބުނު ސެޓްފިކެޓްތައް ލެމިނޭޓް ކުރަން ދީގެން. ސްކޫލްގެ މި ހަޔާތުގަ ހާދަ ގިނަ ސެޓްފިކެޓެއް ދާނިޔާއަށް ލިބިއްޖެ ދޯ މަންމާ؟ އަދިވެސް ހުންނާނެ ދޯ ދޮންދޫނިން ލިބުނު ސެޓްފިކެޓުތައް؟ އާ ދަރިފުޅާ، އެއީ ކިހާ މުހިއްމު ސެޓްފިކެޓްތަކެއް. އެއީ ދަރިފުޅުގެ ތައުލީމީ ހަޔާތުގެ އެންމެ ފުރަތަމަ ކާމިޔާބީ. ލިބިފަވީ މިތާ އެދުނުހާ ކާމިޔާބު، ވިޔޭ ހާސިލް ފޮނި އުއްމީދުން، އެދިން ފުރުސަތުން ފަހިވިޔޭ ކުރިމަގަށް، ވަރަށް މޮޅުވިޔޭ ހޯދިހާ ވަނަތަކުން. ހޯދިން، ހޯދިން، ހޯދީމޭ، ރަންވަނަޔާ މެޑަލްތައް ފަވާ، ލޯބިން، ލޯބިން، ލޯބިންނޭ، އުފަލުން ކިޔަވަން އަންނާނީ. އާ، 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 އާ. ދަރިފުޅާ، މަންމައަށް މިއަދު ފެނުނު ދަރިފުޅުގެ އެންމެ ތުއްތުއިރުގެ އާންޓީއެއް. އެހެންތަ؟ ކޮންތާކުން ފެނުނީ؟ ދޮންދޫނި އާންޓީ މަތިން ދާނިޔާ ވަރަށް ހަނދާންވޭ. އަދި ވަރަށް ލޯބިވެސްވޭ. އާ، ދޮންދޫނި ސްކޫލަކީ ދަރިފުޅުމެންގެ ކުރިމަގު އުޖާލާކޮށް ބައްޓަންކޮށްދިން ސްކޫލް. އަދި ހަމަ އެފަދައިން ދޮންދޫނި އާންޓީންނަކީ ވެސް ދެވަނައެއް ނުވާ ލާމަސީލު އެހާމެ ލޯބި އާންޓީންތަކެއް. އޮހޭ ޝުކުރާ ތައުރީފޭ ދުލުން، ހިތުގަވީ ލޯތްބާ ދެވުނު ގަދަރުން، ތިޔޭ ލާމަސީލު ދޮންދޫނި އާންޓީ، ތިޔޭ ހޯދަދިން ކާމިޔާބު އާންޓީ. ލޯބިން ސާބަސް ކިޔަމުންނޭ، ޝުކުރުން ހިތްތައް ފުރިފާވޭ. ލޯބިން، ލޯބިން، ލޯބިންނޭ، އުފަލުން ކިޔަވަން އަންނާނީ. އާ، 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 އާ. ދަރިފުޅާ ދާނިޔާ، ދޮންދޫނި ގްރެޖުއޭޝަން ޖަލްސާއަށް ދިޔުމަށް ދައުވަތު ލިބިފަ އެބައޮތް. އަސްލުވެސްތަ މަންމާ؟ ދާނިޔާ ހަނދާން އެބަހުރި ދޮންދޫނި ސްކޫލުން ގްރެޖުއޭޓުވި ދުވަސް. ދާނިޔާ ހުރީ ސްކޫލުން ވަކިވެގެން ދާން ބޭނުން ނުވެފަ. ދާނިޔާ ހިތަށް އަރަނީ މިފަހަރު ގްރެޖުއޭޓުވާ ކުދިންގެ އިޙްސާސަކީ ކޮބާބާއޭ؟ އަހާނަން އަހާނަން ނަސޭހަތް މަމެން، އަހާނަން ތި ދެއްވާ ނަސޭހަތް މަމެން، އަހާނަން އަހާނަން ނަސޭހަތް މަމެން، ޕްރިންސިޕަލް ތި ދެއްވާ ނަސޭހަތް މަމެން. ދުވަސްތައް މިތާ ހޭދަވީ އެކުގައޭ، ވަރަށް ގާތުގާ ނުހަނު ލޯބިން އެކީ، އުފާކޮށް މަޖާކޮށް އެކުގަ ކިޔަވަމޭ، އުނގެނި ދަސްވެ ފުރިހަމަވެ ހާސިލްވިޔޭ. ވަކިވެ އަދު މިދަނީ ވަރަށް ދެރަވެޔޭ، ހިތާމައިގަ ހުރިހާ ކުދިން ރޮއެފަޔޭ، އުފާވެރިވި މާހައުލު ދޫކޮށްދަނީ، ހަނދާނުން ފިލާގެން ނުދާނެ ތެދޭ. ޝުކުރުވެރިވަމޭ ތުއްތު ތުއްތު ހިތްތަކުން، އުދުހިލާދަނީ ތުއްތު ދޮންދޫނިތައް، ވިދާ ބަބުޅަމުން ފިޔަޖަހާ އުދުހެނީ، ސަލާމޭ ސަލާމޭ ވަދާޢީ ސަލާމް. ލޯބިން ލޯބިން ކިޔަމޭ ސަލާމް، ލޯބިން ލޯބިން ކިޔަމޭ ސަލާމް، ވަރަށް ލޯބި ލޯބިން ކިޔާ މި ސަލާމް، ސަލާމުން ސަލާމޭ ވަދާޢީ ސަލާމް، ސަލާމުން ސަލާމޭ ވަދާޢީ ސަލާމް، ސަލާމުން ސަލާމޭ ވަދާޢީ ސަލާމް. ދޮންދޫނި ސްކޫލުން ފެށި ދަތުރު މީ ހަޔާތުން ލިބުނު ކުލުނާ ލޯތްބަކުން ނެތި ނުދާނެ ހަނދާނުން. ދެން އޮތީ އިސް ދަރިވަރެއްގެ ވާހަކަ ދެއްކުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ މަރިޔަމް ދާނިޔާ އަގީލް. މަރިޔަމް ދާނިޔާ އަގީލް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާތް ﷲ ގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. އެކަލާނގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގަ އެނަބިއްޔާގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޖަލްސާގެ ޝަރަފްވެރި މެހެމާން، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލް މުޙައްމަދު ރަޝީދު، ދޮންދޫނި ސްކޫލްގެ ހީވާގި ޕްރިންސިޕަލް އައްޝޭޚް ޙަސަން މޫސާ ފިކްރީ، ޑެޕިއުޓީ ޕްރިންސިޕަލް ޒިފާ އާންޓީ، ދޮންދޫނި ސްކޫލްގެ ހީވާގި ޓީޗަރުން، މި ދޮންދޫނި ސްކޫލްއިން ދަސްވެނިވި އުދުހެމުންދާ ދޮންދޫނިތައް، އަދި މި ހަފްލާއަށް ހާޒިރުވި އެންމެހާ ލޮބުވެތި ބެލެނިވެރިން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދު އަޅުގަނޑު މި އުފާވެރި މާހައުލުގަ ހުއްޓިލައިގެން މިހުރީ ދޮންދޫނި ސްކޫލްއިން ދަސްވެނިވުނު ދަރިވަރެއްގެ ހައިސިއްޔަތުން މި ސްކޫލާ މެދު އަޅުގަނޑުގެ ޝުޢޫރު ފާޅުކުރުމުގެ މަޤްޞަދުގަ. މިފަދަ ފުރުޞަތެއް ލިބުނު ކަމަށްޓަކާ ޙަމްދާއި ޝުކުރު ކުރަން. އަދި މިފަދަ ސްކޫލަކުން އަޅުގަނޑަށް ކިޔެވުމުގެ މަގު ފަހިވި ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި ޕޯޑިއަމްގަ ދެވަނަ ފަހަރަށް ހުއްޓިލާ ދޮންދޫނި ސްކޫލްގެ ކުދިންނަށް މުޚާޠަބު ކުރުމުގެ ފުރުޞަތު ލިބުމުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފާވެއްޖެ. މާޒީވި ދުވަސްތަކަށް ބަލާ ވިސްނާލާއިރު، ވަރަށް ގިނަ ދުވަސްތަކެއް މާޒީއާ އެކުވެގެން ގޮސްފާވާ ކަމުގެ އުފާވެރި އިހުސާސް މިއަދު މި މާހައުލުން އަޅުގަނޑަށް ކުރެވިއްޖެ. އަޅުގަނޑަކީ ވެސް މީގެ އަހަރުތަކެއް ކުރިން ހަމަ މި ސްކޫލުން ދަސްވެނިވުނު ދަރިވަރެއް. ހަމަ ތިޔަ ދަރިވަރުން ލައިގެން ތިބި ފަދަ ގްރެޖުއޭޝަން ހެދުން އަޅައިގެން ހަމަ މި ސްކޫލުން ދަސްވެނިވުނު ދުވަސް ފަނޑުވުމެއް ނެތި ސިފަވިދިޔަ. އެދުވަހުގެ ދަސްވެނިވުނު ދަރިވަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އެކުވެރި ކިޔަވާ ކުދިންނާ މުޚާޠަބު ކުރީ އުފާވެރި ހިނިތުންވުމަކާއެކު. އަދި އަޅުގަނޑުގެ ސްޕީޗް ދެމުން އަޅުގަނޑު ހޯލަށް ބަލާލި ވަގުތު ބައްޕަ ހޯލްގަ އިންނަވާ އަޅުގަނޑަށް ރަނގަޅުކަމުގެ އިޝާރާތެއް ކޮށްލެއްވުމުން ބޭއިޚްތިޔާރުގަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ހެވުނު ހަނދާން ވެސް ވޭ. އަޅުގަނޑަކީ މިހާރު ގްރޭޑް 9 ނިމި، މިފެށޭ ދިރާސީ އާ އަހަރު ގްރޭޑް 10ގެ ތައުލީމް ހާސިލް ކުރާނެ ދަރިވަރެއް. އެހެނަސް، އަޅުގަނޑުގެ ކިޔެވުމުގެ ފުރަތަމަ މަރުހަލާގެ ބިންގާ އެޅުނީ ހަމަ މި ސްކޫލް މާހައުލުން. އެންމެ ހަނދާން ހުންނަނީ މި ސްކޫލްގެ އެންމެ ފުރަތަމަ ލިޓްރެސީ ވީކްގަ އަޅުގަނޑު ރައިވަރު ކީ ދުވަސް. އެދުވަހު މަގުމަތީގަ ދުއްވާ އެއްޗެހީގެ އަޑާ ހެދި ވީޑިއޯ ކުރަން އުނދަގޫ ކަމުން ދެތިން ފަހަރު ރައިވަރު ވީޑިއޯ ކުރަން ވެސް ޖެހުން. އަދި އެދުވަހަކީ ވަރަށް ގިނަ އާ ތަޖުރިބާތަކެއް އަޅުގަނޑަށް މި ކުރެވުނު ދުވަހެއް. މީގެ ތެރޭގަ ކުރީ ޒަމާނުގެ ކުޅިވަރުތައް ކުޅެލުމާ، ހުނިގޭނުމާ، ދާނިން ފެންނެގުމާ، ހަނޑޫދޮވުމާ، ދަތްބޭނުންކޮށްގެން ފުނޑުމަކީ މިހާރު އަޅުގަނޑުމެންނަށް އާންމުކޮށް ފެންނާނެ މަންޒަރުތަކެއް ނޫން. އެދުވަސްވީ އަޅުގަނޑަށް ވަރަށް ވެސް އުފާވެރި ދުވަހަކަށް. އަދި އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވެސް ވި އެފަދަ ކަންތައްތައް ތަޖުރިބާ ކޮށްލަން ލިބުނީތީ. ދެން އެންމެ ހަނދާން ހުންނަނީ މި ސްކޫލްގެ ގުރުއާން ޕޫލްގެ ދަރިވަރުން ގައުމީ ގުރުއާން މުބާރާތަށް ތައްޔާރުވުމަށް އަޅުގަނޑުމެންނަށް މައިކިން ގުރުއާން ކިޔަވަން ދިން ދުވަސް. އެދުވަސްވީ ވަރަށްވެސް އުފާވެރި ދުވަހަކަށް. ފުރަތަމަ ފަހަރަށް މައިކާއެކު ކިޔަވާލަން ލިބުމުން އަޅުގަނޑަށް ކުރެވުނީ ވަރަށް އުފާވެރި އިހުސާސެއް. އަޅުގަނޑަށް އެ މައިކުން އެންމެ ފުރަތަމަ ކިޔަވަން ފުރުސަތު ލިބުމުން އަޅުގަނޑު ބޭނުމެއް ނުވި މައިކް ދޫކޮށް އެހެން ކުއްޖަކަށް ފުރުސަތު ދޭކަށް. އަޅުގަނޑު ބާލަން ޖެހުނީ ގަދަކަމުން ރޮއްވާލައިގެން. މިއަދު އަޅުގަނޑަށް ލިބޭ އެންމެ ބޮޑު އުފަލަކީ އެ މައިކުން ދޮންދޫނީގެ ކޮންސެޓް ފަދަ އެކި އިވެންޓްތަކަށް އަޅުގަނޑަށް އަޑުއަޅަން ފުރުސަތު ލިބުން. ދެން އެންމެ ހަނދާން ހުންނަނީ އަޅުގަނޑުމެން މި އުފާވެރި މާހައުލުގަ އެއްކުއްޖަކު އަނެއްކުއްޖަކަށް އެހީތެރިވެ ބެޖު ހޯދަން ފިލާވަޅު ނިންމާ ހަނދާން. ބައެއްފަހަރު އާންޓީމެން ކުދިން ފިލާވަޅު ނިންމަން އުނގުގަ ބައިންދައިގެން ވަރަށް ލޯބިން ފިލާވަޅު ހައްދަން މަސައްކަތް ކުރައްވާ ހަނދާން ވެސް ވޭ. ހިފްޒު ފިލާވަޅު ކިޔާދިނުމުން އާންޓީ އުފަލުން އެ ދެއްވާ ތަރި. އެއީވެސް ހަނދާނުން ފަނޑުނުވާ މަންޒަރެއް. އަޅުގަނޑު އަދި ވަރަށް ހަނދާން ހުރޭ، ލިޓްރެސީ ވީކްގަ ބަސްކިޔަން ފަރިތަކޮށް، ބަސްތައް ފަރިތަކަމާއެކު ކިޔާލި ދުވަސް. އަދި ސްޕޯޓް މީޓްގަ އަޅުގަނޑު ބައިވެރިވި ދުވަސް ވެސް ހަނދާންވޭ. ސްޕޯޓް މީޓްގަ ބައެއްފަހަރު އާންޓީމެން ވެސް އަޅުގަނޑުމެން ގޮވައިގެން ދުވުމާ ބައެއް ކުދިން އުރާލައިގެން ވެސް ދުވާ ހަނދާންވޭ. މީ ހާދަ އުފާވެރި ހަނދާންތަކެކޭ. ދެން އެންމެ ހަނދާން ހުންނަނީ މަސައްކަތްތެރިން ނުވަތަ ކޮމިއުނިޓީ ހެލްޕަރސް ސްކޫލަށް ވަޑައިގެން އަޅުގަނޑުމެންނާ މުހާތަބު ކުރި ދުވަސް. ޑޮކްޓަރުން، ނަރުހުން، ފަޔަރމަނުން، ޕައިލެޓުން، މި ބޭފުޅުން އަޅުގަނޑުމެންނާއެކު އެބޭފުޅުންގެ މަސައްކަތް ކިޔާދީ، އަދި އަޅުގަނޑުމެން އެބޭފުޅުން ގޮތަށް ހެދުން އަޅައިގެން ސްކޫލަށް އައި ދުވަސް. މި ދުވަސްތަކަކީ ހަނދާނުން ފިލާނެ ދުވަސްތަކެއް ނޫން. އަޅުގަނޑު ވަރަށް ހަނދާންވޭ ދޮންދޫނި ސްކޫލްގެ ޕްރިންސިޕަލް އަޅުގަނޑުމެންނާ މުހާތަބު ކުރައްވާ ނަސޭހަތްތެރިވެދެއްވާ ދުވަސްތައް. މި ދުވަސްތަކުގަ އަޅުގަނޑާ އަދި ބައެއް އެކުވެރިން ޕްރިންސިޕަލާ ސަލާން ކުރަން ދަން. އަދި އަޅުގަނޑަށް ޕްރިންސިޕަލާ ސަލާން ކޮށްލެވުމުން އުފަލުން ޕްރިންސިޕަލް އަތުން ދޫނުކޮށް ހިނިއައިސް ހުންނަ ހަނދާން ވެސް ވޭ. އަދިވެސް އަޅުގަނޑު ހަނދާން އެބަހުރި ތިޔަ ލޯބި ލޯބި އާންޓީންނަށް އަޅުގަނޑު އެސެމްބްލީގަ ކިޔާލި ލޯބި ލޯބި ބަސްކޮޅުގެ މަތިން. އެއީ އަޅުގަނޑު ބޭނުންވެގެން އަޅުގަނޑަށް ދެއްވި ފުރުސަތެއް. މިހާރުވެސް ދޮންދޫނި ސްކޫލްގެ އާންޓީންނަށް ބުނެލަން އޮތީ ހަމަ އެ ބަސްކޮޅު. ސިއްރު ސިއްރުން ބުނެލަންހޭ ސިއްރު ސިއްރުން. ހާދަ ލޯތްބެއް ވޭ އާންޓީމެން ދެކެ އަހަރެން. ހީލާ ހީލުން ފެނިލާފާ ހީލާ ހިތްވޭ. ހާދަ އުފަލެއް ވޭ ދޭތީ ލޯބި އާންޓީމެން. ސިއްރު ސިއްރުން ބުނެލަންހޭ ސިއްރު ސިއްރުން. ރިއްޗޭ ރިއްޗޭ ބުނެލާތީ ކުރަހާލާ ހިތްވެޔޭ. ހިތްވަރު ދޭތީ އެކި ކަންކަން ކޮށްލާ ހިތްވެޔޭ. ދަސްކޮށްދޭތީ މޮޅުވަންދެން ކިޔަވާލާ ހިތްވެޔޭ. ވިސްނާދޭތީ ވާލޯބިން ބަސްއަހާ ހިތްވޭ. ރިއްޗޭ ރިއްޗޭ ބުނެލާތީ ކުރަހާލާ ހިތްވެޔޭ. ހިތްވަރު ދޭތީ އެކި ކަންކަން ކޮށްލާ ހިތްވެޔޭ. ދަސްކޮށްދޭތީ މޮޅުވަންދެން ކިޔަވާލާ ހިތްވެޔޭ. ވިސްނާދޭތީ ވާލޯބިން ބަސްއަހާ ހިތްވޭ. ސިއްރު ސިއްރުން ބުނެލަންހޭ ސިއްރު ސިއްރުން. ރުޅި އިސްވީމާ ބުނެދޭތީ ކެތްތެރިވާން އިނގޭ. ދެރަވެސް ވީމާ ފިރުމާތީ އަހަރެން ލޯބިވޭ. ލޯބިން ވާހަކަ ދައްކާތީ އުފަލުން ހިތްފުރޭ. ލޯބިން ކަންކަން ކޮށްދޭތީ އަހަރެން ލޯބިވޭ. ރުޅި އިސްވީމާ ބުނެދޭތީ ކެތްތެރިވާން އިނގޭ. ދެރަވެސް ވީމާ ފިރުމާތީ އަހަރެން ލޯބިވޭ. ލޯބިން ވާހަކަ ދައްކާތީ އުފަލުން ހިތްފުރޭ. ލޯބިން ކަންކަން ކޮށްދޭތީ އަހަރެން ލޯބިވޭ. ސިއްރު ސިއްރުން ބުނެލަންހޭ ސިއްރު ސިއްރުން. ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުމީ، އަޅުގަނޑު މި ސްކޫލުން ދަސްވެނިވުނު ދުވަހުގެ ހަނދާން. އަޅުގަނޑު ގްރެޖުއޭޓްވި ދުވަހުގެ ހަނދާން. އެދުވަހު އަޅުގަނޑު އެ އުފާވެރި މާހައުލުން ނިކުތީ، އަޅުގަނޑު ސްކޫލްގަ ކުރި މަސައްކަތުގެ އަގު ވަޒަން ކުރެވުނު ކަމުގެ އިހުސާސް ކުރެވޭ ހާލު. ދެއަތް ފުރެންދެން ގެއަށް ގެންދަން ލިބުނު ޓްރޮފީތަކާ ސެޓްފިކެޓްތައް އުފުލާލައިގެން. ކިޔެވުމުގެ އާ މަރުހަލާއެއް ފެށުމަށްޓަކާ ދޮންދޫނި ސްކޫލުން އަޅާދިން ބިންގާގެ މަތީ ފައިތިލަ ސާބިތުކޮށް، އިތުރު ކާމިޔާބީތައް ހާސިލްކުރުމުގެ ހިތްވަރާ އަޒުމާއެކު. ޒިފާ އާންޓީމެން ދޫކޮށް އެހެން ސްކޫލަކަށް ބަދަލުވާން ޖެހޭތީ ދެރަވި. އެކަމަކު އަޅުގަނޑުގެ ހިތުގަ ދޮންދޫނި ސްކޫލްގެ ޕްރިންސިޕަލަށާ، ޒިފާ އާންޓީއަށާ، އެންމެހާ އާންޓީންނަށް އޮތް ލޯތްބާ ގަދަރަށް ކުޑަކޮށްވެސް އުނިކަމެއް ނާންނާނެ ކަމުގެ ޔަގީންކަން އަރުވަން. މިހިސާބުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته. ލޯތްބާ ކުލުނުން ފުރިވާ ފޫއްސެއް ރުޅިއެއް ނުމެވާ. ބެލެނިވެރިން މަތިވެރިއޭ ލޯބިން ހިއްސާވާނެ. ދެން މިއޮތީ ބެލެނިވެރިއެއްގެ ވާހަކަ ދެއްކުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ޔޫކޭޖީ އެޗްގެ ބެލެނިވެރިއެއް ކަމުގައިވާ އަލްފާޟިލާ ޝަފީނާސް ނާސިރު. އަލްފާޟިލާ ޝަފީނާސް ނާސިރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه وسلم. މި އުފާވެރި ޙަފްލާގެ ޝަރަފްވެރި މެހެމާން، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލް މުޙައްމަދު ރަޝީދު، ދޮންދޫނި ލިޓިލް ލާނާސް ޕްރީ ސްކޫލްގެ ޕްރިންސިޕަލް އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ، ދޮންދޫނި ލިޓިލް ލާނާސް ޕްރީ ސްކޫލްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް އަލްފާޟިލާ ޢާއިޝަތު ޒިފާފް، ސްކޫލްގެ އިސްވެރިން، ސުޕަވައިޒަރުން، ލޮބުވެތި މުދައްރިސުން، ސްކޫލްގެ އެހެނިހެން މުވައްޒަފުން، ލޮބުވެތި ބެލެނިވެރިން، މި ހަފްލާ އެބަޔަކަށްޓަކާ ހާއްސަ ކުރެވިފާވާ ކުދިކުދި ދޮންދޫނިތަކެއް ފަދަ ލޮބުވެތި ދަރިވަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު މިއަދު ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން މި ޕޯޑިއަމް ކައިރީގަ ހުއްޓި ހުންނައިރު، އަޅުގަނޑުގެ ހިތުގަ ތަފާތު ޝުޢޫރުތަކެއް ހިނގަމުން އެބަދޭ. މި ޝުޢޫރުތަކުގަ އުފާ، ހިތާމަ އަދި އުއްމީދު އެކުލެވިގެންވޭ. އުފަލަކީ އަޅުގަނޑުމެންގެ ދަރީންގެ ތަޢުލީމީ ހަޔާތުގެ ބިންގާ އެޅިގެން މިދިޔައީ ދޮންދޫނި ލިޓިލް ލާނާސް ޕްރީ ސްކޫލްގެ ހިޔަލުގެ ދަށުން ކަމުގަ ވުން. އެހެނަސް ކުރެވޭ ހިތާމަވެރި އިހުސާސަކީ، މި އުފާވެރި ހިޔަލުގެ ދަށުގަ ޔޫކޭޖީއަށްވުރެ މައްޗަށް ދެވޭނެ ފުރުސަތު ނެތި މި ހިޔާ ދޫކޮށް ދާން ޖެހިފާވާތީ. ކުރެވޭ ފޮނި އުއްމީދަކީ، ދޮންދޫނީގެ ލޮބުވެތި އުފާވެރި ހިޔަލުގަ މި އަޅައިދެއްވި ފުރިހަމަ ވަރުގަދަ ބިންގަލާއެކު، މިއަދު ނުކުންނަ ދަރިވަރުންނަކީ ކާމިޔާބު، ތަޢުލީމީ އެކި މަރުޙަލާތަކުގަ ފައިތިލަ ސާބިތު ކުރެވޭނެ ފަދަ ޤާބިލްކަން ލިބިގެންވާ ދަރިންތަކަކަށް ވާނެކަމުގެ ޔަގީންކަމާ އުއްމީދު. ވޭތުވެ މިދިޔަ ދެ އަހަރަކީ، މުޅި ދުނިޔެ ކުރިމަތިވި ޢާލަމީ ވަބާގަ މުޅި ދުނިޔެ ހުއްޓުމަކަށް އައި ދަނޑިވަޅެއް. އެހެން ނަމަވެސް، މިދަނޑިވަޅުގަވެސް ކަށިން ހިތްވަރު ނެރެގެން، އަޅުގަނޑުމެންގެ ތުއްތު ތުއްތު ދަރީންގެ ކިޔެވުން މެދުނުކެނޑޭނެ ފަދައިން، އިންތިޒާމްތައް ހަމަޖެއްސެވުމުގަ ދޮންދޫނި ލިޓިލް ލާނާސް ޕްރީ ސްކޫލުން ދެއްކެވި ހިތްވަރަކީ އެހެން ސްކޫލްތަކަށް ނަމޫނާއެއް. ޓެލެ ކްލާސްތަކާ، އޮންލައިން ޒޫމް ކްލާސްތަކާ، ރޯދަމަހަށް ޚާއްޞަކޮށްގެން ގެންދިޔަ ވީޑިއޯ ހަރަކާތްތަކަކީ ފާހަގަކޮށްލެވޭ ހަރަކާތްތަކެއް. ސްކޫލުގެ ފަރާތުން ދަރިވަރުންނަށްޓަކާ ރާވަވާ ހިންގަވާ ކޮންމެ ހަރަކާތަކީ، އެ ހަރަކާތެއްގެ ސަބަބުން ދަރިވަރުންނަށް އެތަކެއް ހުނަރެއް ލިއްބައިދޭ، ކުދިންގެ ހެދިބޮޑުވުމަށް މަގުފަހިކޮށްދޭ، އެކުދިންގެ އަމިއްލަ ނަފްސަށް ކުރާ އިތުބާރު ބޮޑުކޮށްދޭ، އަދި މުޖުތަމަޢަށް ލޯހުޅުވާލަދޭ ހަރަކާތެއްކަން ފާހަގަ މިކުރަނީ އުފަލާއެކު. މިގޮތުން، ސްކޫލްގެ ކޮންމެ ގްރޭޑަކަށް ހާއްސަކޮށްގެން، އެ ގްރޭޑެއްގަ ހިމެނޭ ދަރިވަރުންގެ އުމުރާ ގުޅޭގޮތަށް ހިންގޭ ލިޓްރެސީ އަދި އަދަބީ ހަރަކާތްތަކުގެ ތެރޭގަ ހިމެނޭ ރައިވަރު ކިޔުމާ، ބަނދި ކިޔުމާ، ޚަބަރު ކިޔުމާ، ވާހަކަ ހުށައެޅުމާ އަދި ވާހަކަ ދެއްކުމުގެ މުބާރާތްތަކަކީ، އެކުދިންނަށް ކަންކަމާ މީހުންނާ ކުރިމަތިލާން ދަސްވެ، އެކުދިންގެ އަމިއްލަ ނަފްސަށް އޮންނަ އިތުބާރާ ޔަގީންކަން ދެމެހެއްޓުމަށްޓަކާ އިތުރުކުރެވޭ ބޮޅެއް. ހަމަ މިއާއެކު އަޅުގަނޑުމެން އެންމެންނަކީ މުސްލިމުން ކަމުގަ ވީ ހިނދު، އަޅުގަނޑުމެންގެ ދަރީން އިސްލާމީ ވަޙްދަތުގެ މަތީގަ ބައްޓަން ކުރުމަށް ބޭނުންވާ ހިނދު، ދޮންދޫނި ޕްރީ ސްކޫލްގެ ފަރާތުން އެކަމަށް ދޭ އަހައްމިއްޔަތަކީ، އަޅުގަނޑުމެން ބެލެނިވެރިން ނުހަނު ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަ ކަމެއް. މިގޮތުން ދަރިވަރުންގެ ގައިގަ އިސްލާމީ ރިވެތި އަދަބުތައް ހަރުލެއްވުމަށްޓަކާ، ކޮންމެ ކަމެއްގަވެސް އޮންނަ އިސްލާމީ ރިވެތި ގޮތްތައް ދަސްކޮށްދިނުމާ، އަދި އަޅުގަނޑުމެންގެ އާއްމު ދިރިއުޅުމުގަ ކޮންމެ ދުވަހަކުމެ އާދަވެގެން ކިޔާ ދުޢާތައް ދަސްކޮށްދިނުމާ، ދަރިވަރުންގެ ހިތްތަކުގަ ޤުރުއާންގެ ބަސް އާދެ ޢަރަބި ބަހަށް އަހުލުވެރި ކުރުމަށް ކުރެވޭ މަސައްކަތްތަކާ، އަދި ޚާއްޞަކޮށް ދަރިވަރުންގެ ހިތްތަކުގަ ކީރިތި ޤުރުއާނަށް އޮންނަ ލޯބި އިތުރުކުރުމުގެ ގޮތުން ޤުރުއާން އުނގަންނައިދިނުމަށް ދެއްވާ އަހައްމިއްޔަތާ، ޙިފްޡު ކުރަން ބޭނުންވާ ދަރިވަރުންނަށް ދެއްވާ އެހީތެރިކަމާ، ޤުރުއާން ރިވެތިކޮށް ކިޔެވުމަށް ޝައުގުވެރިކަން އުފެއްދުމުގެ ގޮތުން ބޭއްވޭ ޤުރުއާން މުބާރާތްތަކަކީ، މިއަދު އަޅުގަނޑުމެންގެ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަ ކަންކަން. ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއްކަމަކީ، މި ދެންނެވި ހުރިހާ ހަރަކާތެއްވެސް ކޮވިޑްގެ ތެރޭގަވެސް ސްކޫލްގެ ފަރާތުން އޮންލައިންކޮށް ކުރިއަށް ގެންދިޔަކަން. މިގޮތުން ލިޓްރެސީ ވީކްގެ ނިމުން ފާހަގަކުރުމަށް ބޭއްވި އޮންލައިން ހަރަކާތަކީ، ދަރިވަރުން ވަރަށް ގަޔާވި، އަދި ވަރަށް ކުލަގަދަކޮށް ކުރިއަށް ގެންދިޔަ ހަރަކާތެއް. ހަމަ މިގޮތަށް ފާހަގަކޮށްލެވުނު އަނެއް ހަރަކާތަކީ ކޮމިއުނިޓީ ހެލްޕަރސް ޑޭ. އެކި ކުދިން އެކި ހެދުމުގަ އެކި ސިޓިން ރޫމްތަކުގަ ތިބެ އޮންލައިންކޮށް ކުރިއަށް ދިޔަ ނަމަވެސް، އުފާވެރި މަޖާ ވަގުތުތަކެއް ދަރިވަރުން ހޭދަކުރި. ހަމަ އެހެންމެ، އޮންލައިންކޮށް ބޭއްވުނު ސްޕޯޓްސް މީޓަކީ ފާހަގަކޮށްނުލާ ދޫކޮށްނުލެވޭނެ ހަރަކާތެއް. ކުދިންނެކޭ އެއްވަރަށް ބެލެނިވެރިން ވެސް ބައިވެރިވި، އެހާމެ ފޯރިގަދަ އޮންލައިންކޮށް ގެންދިޔަ ހަރަކާތެއްކަން އިޙްސާސް ނުވާހާ ފުރިހަމަޔަށް ތަފާތު އެތައް ކުޅިވަރުތަކުން ޚާއްޞަވި މަޖާ އުފެއްދުންތެރި ހަރަކާތެއް. ހަމަ މިގޮތަށް ފާހަގަކޮށްލާނަން، ތަޢުލީމީ އަހަރު ނިމި ދަރިވަރުންނަށް ރިޕޯޓް ފޯމް ހަވާލުކުރެވުނު އޮންލައިންކޮށް ހަވާލުކުރެވުނު ހަފްލާވެސް. އަޅުގަނޑު މިއަދު ދޮންދޫނި ސްކޫލުން ވަކިވެގެންދާ ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން އެންމެ އުފާވާ ކަމަކީ، ދޮންދޫނި ޕްރީ ސްކޫލުން ނިމިގެންދާ ދަރިވަރުންނަކީ ގްރޭޑް 1ގެ ފެންވަރު އެންމެ ފުރިހަމަޔަށް ލިބިފާވާ ދަރިވަރުން ކަމުގަ ވާކަން. މިކަމުގެ ހެއްކަކީ އެ ދަރިވަރުން ދެން ގުޅޭ ސްކޫލްތަކުގެ މުދައްރިސުން ދޮންދޫނި ޕްރީ ސްކޫލް ނިންމާފަ އަންނަ ކުދިންނަކީ ފެންވަރު ރަނގަޅު ކުދިންގެ ގޮތުގަ ފާހަގަކުރާކަން. ސްކޫލްގެ ކޮންމެ ގްރޭޑަކަށް ކަނޑައެޅިފައިވާ މިންގަނޑަށް ދަރިވަރުން ގެނައުމަށްޓަކާ ސްކޫލާ މުދައްރިސުން ކޮށްދެއްވާ ބުރަ މަސައްކަތް ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަން. ދޮންދޫނި ލިޓިލް ލާނާސް ސްކޫލްގެ ދަރިވަރުންނަކީ ޕްރީ ސްކޫލް ނިމޭއިރު ލިޔަން ކިޔަން ދަންނަ، ޢިލްމީ ގޮތުންނާ ހުނަރުގެ ގޮތުން ގްރޭޑް 1ކަށް ފުރިހަމަ ތައްޔާރުވެފައިވާ ދަރިވަރުންތަކަކަށް ހެދެނީ، ސްކޫލްގެ އިސް ވެރިންނާ މެނޭޖްމަންޓާ މުދައްރިސުން އަދި ޖުމްލަކޮށް މުޅި ސްކޫލްގެ ވެސް ފުރިހަމަ އެއްބާރުލުން ލިބިގެން. ދަރިވަރުންނަށް ހަމައެކަނި ފިލާވަޅުތަކެއް އުނގަންނައިދިނުމަކުން ނުނިމޭކަން ދޮންދޫނި ސްކޫލްގެ މުޅި އަހަރުގެ އެކްޓިވިޓީ ކަލަންޑާ ބަލާލުމުން ހާމަވޭ. ދަރިވަރުންގެ ވިސްނުން ތަރައްގީކުރުމުގެ ހަރަކާތްތަކާ، ހަށިގަނޑުގެ ހެދިބޮޑުވުމަށް އެހީވެދޭ ކުޅިވަރުގެ ހަރަކާތްތަކާ، މީހުންނާ ކުރިމަތިލާން ދަސްވެ، އަމިއްލަ ނަފްސަށް އޮންނަ އިތުބާރު ބޮޑުކޮށްދޭ އެތައް ހަރަކާތެއް ސްކޫލްގެ ފަރާތުން ކުރިއަށް ގެންދޭ. މިގޮތުން ކޮންމެ އަހަރަކު ބޭއްވޭ ރީޑިން ކޭމްޕާ ކޮންސެޓްގެ ހަރަކާތްތައް ފާހަގަކޮށްލަން. ކޮންސެޓްގަ ހުށަހަޅައިދޭ ދަރިވަރުންގެ އިންޑިވިޖުއަލް އައިޓަމްތަކުން ވެސް މިކަން ވަރަށް ބޮޑަށް ފާހަގަވޭ. ހަމަ މިއާއެކު، ޔޫކޭޖީގެ ދަރިވަރުންނަށް ޚާއްޞަކޮށްގެން ކްލާހުގަ ދަރިވަރުން ހުށަހަޅައިދޭ ޕްރެޒެންޓޭޝަންތަކަކީ ވެސް ދަރިވަރުންނަށް ލިބެމުން އަންނަ ކުރިއެރުން ފާހަގަވާ ކަމެއް. މިފަދަ ކޮންމެ ކަމެއް ހާސިލްކޮށްދިނުމުގަ ސްކޫލާ މުދައްރިސުން ވަރަށް ބޮޑެތި ބުރަތައް އުފުއްލަވާ. މިއަހަރު ވެސް ރިޕޯޓް ފޯމް ދިނުމުގެ މަސައްކަތްތަކަށް ވަގުތު ދިނުމުގެ ގޮތުން ދަރިވަރުންގެ ކިޔެވުން އަވަހަށް ނިންމާލި ކަމުގަ ވިޔަސް، ލޯބިވާ މުދައްރިސުންގެ މަސައްކަތެއް ނުނިމޭ. ކޮންމެ ދަރިވަރެއްގެ ހާސިލްވާން ޖެހޭ މިންވަރު ވަކިވަކިން ބައްލަވާ، އިތުރަށް މަސައްކަތް ކޮށްދޭން ޖެހޭ ދަރިވަރުންނަށް މަސައްކަތް ކޮށްދިނުމާ، ނުނިމި ހުރި ވޯކްޝީޓްތައް ނިންމާލުމަށް އިތުރު ވަގުތުތަކުގަ ގެނައުމާ، އަދި މިއަދު ޔޫކޭޖީގެ މިރޭ ޔޫކޭޖީގެ ދަރިވަރުން މި ގްރެޖުއޭޝަން ހަފްލާގަ އެ ހުށަހަޅައިދިން އައިޓަމްތަކަށް ފަރިތަކުރުވުމަށް އެކި ގަޑިތަކުގަ ސްކޫލަށް ގެނެސްގެން ލޮބުވެތި މުދައްރިސުންގެ ވަގުތުތައް އެކުދިންނަށްޓަކާ ހުސްކޮށްލި ކަމީ މިއަދު ކޮންމެހެން ވެސް ފާހަގަކުރަން ޖެހޭ ކަމެއް. އެހެންކަމުން، ސްކޫލުން ހިންގޭ ކޮންމެ ހަރަކާތެއް އެހާމެ ފުރިހަމަކޮށް ހިންގަވާ، ދަރިވަރުންގެ އުނގެނުމަށް އެހާމެ އަހައްމިއްޔަތުކަން ދެއްވަވާ، ވާދަވެރި އެތައް ޕްރީ ސްކޫލަކާ ވާދަކޮށް، ތަޢުލީމީ ގޮތުންނާ، އަދަބީ ގޮތުންނާ، ކުޅިވަރުގެ ރޮނގުން ދޮންދޫނި ލިޓިލް ލާނާސް ޕްރީ ސްކޫލުން ހޯދަމުން އަންނަ ކާމިޔާބީއަކީ، މާތް ﷲ ގެ ވާގިފުޅާއެކު، މާތް ﷲ ގެ އިރާދަފުޅާއެކު، ދޮންދޫނި ޕްރީ ސްކޫލްގެ ހުންގާނުގަ ހުންނެވި ސްކޫލްގެ ޕްރިންސިޕަލްގެ ޙިކުމަތްތެރިކަމާ، ހިންގުންތެރިކަމާ، ދުރުވިސްނުންކަން ޔަގީން. އެހެންކަމުން މި ފުރުސަތުގަ ދޮންދޫނި ލިޓިލް ލާނާސްގެ ޕްރިންސިޕަލް އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ހިތުގެ އެންމެ ފުންމިނުން އިޙްތިރާމާއެކު އަޅުގަނޑުގެ ނަމުގައްޔާ ހުރިހާ ބެލެނިވެރިންގެ ނަމުގަ އަރިސްކުރަން. ހަމަ މިފަދައިން ދަރިވަރުންގެ ތަޢުލީމާ ގުޅޭ އެންމެހާ ކަންކަމެއް ދަރިވަރުންނާ އެންމެ ގުޅޭ ގޮތަށް ދަރިވަރުންގެ ހަރަކާތްތަކާ މިޒާޖު ދެނެގަނެގެން ރާވަވާ ހިންގަވާ، ކޮންމެ ހަރަކާތެއްމެ އެންމެ ގާތުން ބައްލަވާ، މުދައްރިސުންނަށް މަގުދައްކައިދޭ އާރުކާޓީގެ ގޮތުގަ ހުންނަވާ، ބެލެނިވެރިންނާ އެހާމެ ގާތް ގުޅުމެއް ބާއްވަވާ، ބޭނުންވެއްޖެ ކޮންމެ މައުޟޫއަކަށް އެފަރާތެއްގެ އަރިހުގަ ވާހަކަ ދެކެވޭ، އުފެދޭ ކޮންމެ ނުތަނަވަސްކަމެއް ފިލުއްވައި ދެއްވުމުގަ މަސައްކަތް ކުރައްވާ، ފުރިހަމަ ނިދިން މަޙްރޫމްވެ، ދަރިވަރުންގެ ހައްގުގަ މަސައްކަތް ކުރައްވާ، ދަރިވަރުންނަށްޓަކާ ހިންގޭ ކޮންމެ ހަރަކާތެއް އެންމެ ފުރިހަމައިން ހިންގުމަށް މަސައްކަތް ކުރައްވާ، ދޮންދޫނި ލިޓިލް ލާނާސް ޕްރީ ސްކޫލްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް އަލްފާޟިލާ އާއިޝަތު ޒިފާފް، ޒިފާ އާންޓީއަށް ހިތުގެ ލޯތްބާއެކު ހިތުގެ ފުންމިނުން ނިމުމެއްނެތް ޝުކުރެއް އަރިސްކުރަން. ހަމަ އެއާއެކު ލޯބިވާ މުދައްރިސުން، އަޅުގަނޑުމެންގެ ދަރީންގެ ލޯބި ލޯބި އާންޓީން. އެއްވެސް ކުއްޖެއް ބާކީ ނުކޮށް، ތަފާތު ނުކޮށް، އަމިއްލަ ދަރިން ފަދައިން ލޯތްބާ އަޅާލުން ދީގެން، މުޅި އަހަރު ދުވަހު އަޅުގަނޑުމެންގެ ތުއްތު ތުއްތު ދަރީން ގެންގުޅޭ ލޯބިކަން ފެނުމުން، އަޅުގަނޑުމެންގެ ލޮލުން ޝުކުރުވެރިކަމުގެ ކަރުނަ ނިރާލާ. އިތުރު އެހީއަށް ބޭނުންވާ ދަރިވަރުންނާ، އެކި ސަބަބުތަކާ ހުރެ ކްލާހަށް ހާޒިރު ނުވެވޭ ދަރިވަރުންނަށް، އެދުވަހުގެ ފިލާވަޅުތައް ބުނެދެއްވުމުގަ އިތުރު ވަގުތަކު ގެންނަން ޖެހުނު ކަމުގަ ވިޔަސް ވަރުބަލިކަމެއް ފޫހިކަމެއް ނެތި، އާންޓީމެން ދައްކާ ހިތްވަރަށް އައްސެރިބަހާ ސާބަސް ރައްދުކުރަން. އާންޓީމެން ތިޔައީ ހަމަ ބަތޮލުންތަކެއް. ތިޔަ ލޮބުވެތި އާންޓީމެންގެ މަސައްކަތަށް ހިތުގެ ލޯތްބާއެކު ހިތުގެ އެންމެ ފުންމިނުން ނިމުމެއްނެތް ޝުކުރެއް އަދާކުރަން. ސްކޫލްގެ ސުޕަވައިޒަރުންނާ އެޑްމިން އަދި ދައްތަމެންނާ އެހެނިހެން ސްޓާފުން އަދި ޖުމްލަ ގޮތެއްގަ ސްކޫލްގެ މެނޭޖްމަންޓް ދަރިވަރުން ބެލެހެއްޓުމުގަ އަދާކުރާ ރޯލަކީ، މި ސްކޫލުގަ ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން މިދިޔަ 4 ނުވަތަ 4 ބައި އަހަރު އަޅުގަނޑު ހޭދަކުރި ކުރުމުގަ ފެނިފާވާ ކަންކަން. އަދި ސްކޫލުގެ ޕީޓީއޭގަ ހަރަކާތްތެރިވުމާއެކު، އަދި މިދިޔަ ދޮޅު އަހަރު ދުވަހު ޕީޓީއޭގެ ނާއިބު ރައީސާއެއްގެ ހައިސިއްޔަތުން މަސައްކަތްކޮށްފާވާތީ، މިދެންނެވި ކަންކަމީ އަޅުގަނޑަށް ވަރަށް ކައިރިން ފެނިފާވާ ކަންކަން. އެހެންކަމުން، އަދިވެސް އެއްފަހަރު ދޮންދޫނި ލިޓިލް ލާނާސް ޕްރީ ސްކޫލަށާ، ސްކޫލްގެ އިސް ވެރިންނަށާ، މެނޭޖްމަންޓަށް އަދި މުދައްރިސުންނަށް ވަރަށް ލޯތްބާ އިޙްތިރާމާއެކު ހިފެހެއްޓުމެއްނެތް ޝުކުރެއް އަދާކުރަން. އަބަދުވެސް އެދެނީ ދޮންދޫނި ލިޓިލް ލާނާސްއަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާމިޔާބީ މިންވަރު ކުރެއްވުން. ކާމިޔާބު، ބާއްޖަވެރި، އަދަށްވުރެ ފެހި ދުވަސްތަކަކަށް އެދެމުން، މިއަދުގެ މި ޙަފްލާގަ ބެލެނިވެރިންގެ ފަރާތުން ވާހަކަ ދެއްކުމުގެ ފުރުޞަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ، ސްކޫލްގެ އިސް ވެރިންނަށް ޝުކުރު އަދާކުރަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނަން. جزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته. ފަހުރުވެރި ޙަފްލާގެ ހައިބަތު އިތުރުކޮށްދޭ ސަބަބަކަށް ޝަރަފްވެރި މެހްމާން ދެއްވާ ދަރުސް ވާކަން ކަށަވަރޭ. ކުރެވެނީ ފޮނި އިންތިޒާރޭ، އަޑުއަހާލަން އެދެވިގެން. ޝަރަފްވެރި މެހުމާން އިއްވާ ލާބަހުރި ބަސްފުޅުތަކެއް. ދެން އޮތީ ވަރަށް ހާއްސަ ބައެއް، ޝަރަފްވެރި މެހްމާން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށްޓަކާ، ވަރަށް އަދަބުވެރިކަމާއެކު މި ޙަފްލާގެ ޝަރަފްވެރި މެހުމާން އަލްފާޟިލް މުޙައްމަދު ރަޝީދުގެ އަރިހުން އެދެން. އަލްފާޟިލް މުޙައްމަދު ރަޝީދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދޮންދޫނި ލިޓްލް ލާނާސް ޕްރީ ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލް އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ، ވަޑައިގެން ތިއްބެވި އިއްޒަތްތެރިން، ބެލެނިވެރިން، ޓީޗަރުން، އަޅުގަނޑުމެންގެ މި ޙަފްލާ އެބަޔަކަށް ޝަރަފް ކުރެވޭ އަޅުގަނޑުމެންގެ ލޮބުވެތި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑަށް ހީވަނީ ޖަލްސާގަ ވަރަށް ގިނަ ވާހަކަތަކެއް ދެކެވިއްޖެ ކަންނޭނގެ މިހާރުވެސް. އެކަމަކު އަޅުގަނޑު މީގަ ފާހަގަކޮށްލަން ބޭނުންވާ ދެތިން ނުކުތާއެއް ދަރިވަރުންނަށް އަދި ބެލެނިވެރިންނަށް ދެތިން ވާހަކައެއް ބުނެލަން ބޭނުން. ފުރަތަމަ ދަރިވަރުން ކައިރީ ބުނެލަން ބޭނުމީ އަޅުގަނޑަށް އެނގޭ ވަރަށް ލަސް ގަޑިއެއްކަން މިހާރު ދެން 10 ވެސް ޖަހައިފި. ހުރިހާ ކުދިން ވެސް ބަސްއަހައިގެން ކިޔަވަން ވާނޭ އަނެއް ސްކޫލަށް ދިޔަޔަސް. އަޅުގަނޑަށް އެނގޭ ގިނަ ބެލެނިވެރިން ގްރޭޑް 1އަށް އިތުރު ޗޮއިސްއެއް ނެތީމަ ކަން މި ސްކޫލުން ގެންދަނީ. އެއީ މި ސްކޫލް ގްރޭޑް 1 ނެތީމަ އިތުރު ޗޮއިސްއެއް ނެތް ކޮންމެހެނެއް އެހެން ސްކޫލަށް ނުގޮހެއް. އެހެންވީމަ ގިނަ ޕޭރެންޓުން މި ސްކޫލުން މި ޔޫކޭޖީ ނިންމާފަ ގްރޭޑް 1 އެހެން ސްކޫލްތަކަށް ގެންދަނީ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ބަސްއަހައިގެން ވަރަށް ރަނގަޅަށް ކިޔަވަން މަސައްކަތް ކުރަން ވާނެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ސްކޫލުން ނިންމާ ދަރިވަރުންނަކީ ވަރަށް ވަރުގަދަ ފައުންޑޭޝަނެއް. އަޅުގަނޑަކީ އެކަމުގެ ކޮންމެސް ވަރެއްގެ ތަޖުރިބާ ހުރި މީހެއް. އަޅުގަނޑުގެ ތިން ކުދިން އެންމެ ދޮށީ ދެބޭން ނިންމީ މި ސްކޫލުން. އެންމެ ހަގު ކުއްޖާ މިހާރު އުޅެނީ، މިހާރު އެލްކޭޖީއަށް އެ ދިޔައީ ދެން ބްރައިޓްވޭގަ. އެކަމަކު އަޅުގަނޑު މާލޭގަ ހުރިއިރު އަޅުގަނޑު އެހެން ސްކޫލަކަށް ނުގެންދަން. އަޅުގަނޑަށް ކޮންމެސް ވަރަކަށް ސުވާލު ވެސް އާދޭ ކީއްވެތޯ އަޅުގަނޑަކީ އެހެން ސްކޫލެއްގެ ވަރަށް ސީނިއާ މަގާމެއްގަ ހުރި މީހެއް، ގާތްގަނޑަކަށް 15 އަހަރު ވަންދެން ސްކޫލެއްގެ ސީނިއާ މަގާމެއްގަ ހުރި މީހެއް މާލޭ ސްކޫލެއްގެ. އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ހަމަ ސުވާލު އާދޭ ކީއްވެތޯއޭ އެ ސްކޫލަށް ނުގެންދަނީ. އިނގޭތޯ؟ އޭގަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ތަފާތޭ. އިނގޭތޯ؟ ވަރަށް ތަފާތު. މީގަ ބަލާއިރުގަ ގިނަ ފަހަރު އަސްލު ކުދިންނަށް އެ ލިބޭ އެއްޗެއް ވަރަށް ބޮޑަށް، މީގަ ދެންމެ ޕޭރެންޓަކު ދެއްކި ވާހަކައެއް ވެސް ފާހަގަކުރައްވައިފި އެއްކަލަ މި ހިންގޭ ޕްރޮގްރާމްތައް. އަޅުގަނޑު ދަންނަވާނީ މި ސްކޫލަކީ ރާއްޖޭގެ ނިސްބަތުން ވެސް އެންމެ ރަނގަޅަށް މެނޭޖް ކުރާ ޕްރީ ސްކޫލެއް މީ. އެންމެ ރަނގަޅަށް މެނޭޖް ކުރާ ޕްރީ ސްކޫލެއް. ވަރަށް ގިނަ ހަރަކާތްތައް ކުދިންނަށް ހިންގައި. ހަމައެކަނި ބައެއްފަހަރު ޕޭރެންޓުންގެ އުރޭ ކުޑަކުޑަ ޝަކުވާއެއް އެއީ އެއްކަލަ ކުޅޭ ޖާގަ ކުޑައީމަ ބައެއްފަހަރު އެ ކުޑަކޮށް އޮވޭ އެ ވާހަކަ. އެކަމަކު އަޅުގަނޑު ދަންނަވާނީ މާލޭގަ މިހާރު ތިބުނާ ޖާގަ ހުރި ސްކޫލްތަކެއް ނެތޭ. މާލޭގަ ނެތޭ މިހާރު ކޮންމެ ސްކޫލަކަށް ބެއްޔަސް، ތިޔަފުޅުން އަޙްމަދިއްޔާ ބެއްޔަސް، އެހެން ސްކޫލަކަށް ބެއްޔަސް ހަމަ ތި ޖާގައެއް ނެތޭ މިހާރު. އެހެންމަކާ މިތާނގެ ހަމަ އެކަށީގެންވާ ޖާގައެއް އެބައޮތޭ. އަނެއް، މީގަ އަޅުގަނޑަށް އެންމެ ފަހުން އަޅުގަނޑު މި ކުދިން ގެންދިޔަ ސްކޫލް މި ކެމްޕަސްގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެކަން. ދެން މީގަ ތިޔަފުޅުންނަށް ދަންނަވާލަން ބޭނުންވާ ދެ ވާހަކައެއް އޮތީ. އެއް ވާހަކަޔަކީ ގްރޭޑް 1އަށް ދިޔައިމަ ބައެއް ފަހަރު ފަހަރު ކުޑަތަންކޮޅެއް އަޅުގަނޑުމެން ފަރުވާ ކުޑަކޮށްލެވޭ ތަން އާދޭ. އަޅުގަނޑަށް ފާހަގަކުރެވޭ ކަމެއް ސްކޫލް ދާއިރާ ގުޅޭތާ ގާތްގަނޑަކަށް މި 20 އަހަރު ތެރޭގަ ޕްރީ ސްކޫލް ލެވެލްގަ އެކްޓިވިޓީސްތަކުގަ ވަރަށް ބޮޑަށް ޕޭރެންޓްސް އިންވޯލްވް ވާނެ. ޕްރައިމަރީގަ ކޮންމެސް ވަރެއް ދެން ވާނެ. ސެކަންޑްރީއަށް ދިޔާމަ ދެން އެއްވެސް ވަރަކަށް ޕޭރެންޓުން އިންވޯލްވްމަންޓެއް ނުފެންނަތަން. އަޅުގަނޑުމެން އިހަކަށް ދުވަހު ބޭއްވިން، އަޅުގަނޑުމެން ސްކޫލްގަސް ބޭއްވިން އަނެއް 7، 8، 9، 10 ކުދިންގެ އިންޓަ ހައުސް މުބާރާތްތަކެއް. މާގިނަ ޕޭރެންޓުންނެއް ފެންނާކަށް ނެތް އެތާނގެ. އިނގޭތޯ ހަމަ އެކަމަކު ޕްރީ ސްކޫލް ޕްރައިމަރީ ކުދިން ކަމެއް ވެއްޖިއްޔާމު ދެން ވަރަށް ޕޭރެންޓްސް އޮންނާނެ. ވަރަށް ކޮންސާން ވާނެ ކަންތައްތަކަށް. އިނގޭތޯ؟ އެކަމަކު މީގަ އަޅުގަނޑު ދަންނަވާ ވާހަކަޔަކީ ތިޔަފުޅުން ޕްރައިމަރީއަށް ދިޔާމަ ކުދިންގެ އަސްލު ރާއްޖޭގަ މި ދިމާވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ ކުދިންނަށް ވަކި ހިސާބަކަށް ދިޔާމަ އެކުދިންގެ އެ ލެވަލްގަ ލިބެންވާ އެއްޗެއް ނުލިބި، އަނެއް ލެވަލްއަށް ދިޔާމަ ދެން ކޯޕް ނުވަނީ. ކޯޕް ނުވާ ހިސާބުން ދެން ކޮންމެސް ވަރަކަށް ކުއްޖާ އެކަލަ ކޮންމެސް ވަރަކަށް މި ބިހޭވިއަރ އިޝޫސް އަންނަނީ. މީގަ ތިބޭފުޅުން ވަރަށް ކައިރިން ބައްލަވައްޗޭ. ކުދިންގެ ފެންވަރު ތިބޭފުޅުންނަށް މިސާލަކަށް ދޮންދޫނީގެ ވެއްޖިއްޔާ އަޅުގަނޑު ހަމަ ވަރަށް ޝުކުރު ފާހަގަކުރާ ކަމެއް އެއީ. ކޮންމެ ކްލާހެއްގަ އެބަ ތިއްބަވާ ތިން ޓީޗަރުން. ރާއްޖެ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެހެން ވެސް ސްކޫލެއްގަ ރާއްޖޭގެ ތިން ޓީޗަރުން ތިބޭނެ. އަޅުގަނޑުމެން ސްކޫލުގެ ތިން ޓީޗަރުން ތިބޭނެ. މީގެ އެއްކަލަ އެބޭފުޅުން ވަރަށް ކައިރިން އެބަ ބައްލަވާ ކުދިންގެ އެކަޑެމިކްސް އަދި އެހެން ޕްރޮގްރާމްތައް ވެސް ރަނގަޅަށް ކުރިއަށް ގެންދަން. އޭގެ މާނަޔަކީ ކުދިންނަށް ޕްރީ ސްކޫލް ލެވެލް ނިމިގެން ދާއިރުގަ އެ ލިބެންވާ އެއްޗެއް ވަރަށް ފުރިހަމައަށް ލިބިގެންނޭ ދަނީ. އެކަމަކު ޕްރައިމަރީއަށް ދިޔާމަ ދެން ތިބޭފުޅުންގެ އިންޕުޓް ނުލިބި، ތިބޭފުޅުންގެ ޝައުގުވެރިކަން ނެތްކަމަށް ވަންޏާ، ދިމާވާ މައްސަލަޔަކީ ބައެއްފަހަރު ކުދިންގެ ފެންވަރު އެބަ ދަށްވަމުންދޭ. އަޅުގަނޑަކީ ބޭސިކަލީ މެތްސް ޓީޗާއެއް. އަޅުގަނޑުގެ ދަރިވަރުން މިތާ ކޮންމެސް ވަރަކަށް އެބަ ތިބި މިތާނގަ، އަޅުގަނޑަށް ފެންނަން އެބަ ތިބި އަޅުގަނޑު ދަރިވަރުން ވެސް. މީގަ އަޅުގަނޑު ފާހަގަކުރެވޭ ހަމަ ރާއްޖޭގަ ހަމަ ވަރަށް ބޮޑަށް އެއްކަލަ މެތްސް އެއްޗީގަ. ދެން އަޅުގަނޑު ހަމަ މިރޭ ސަޖެސްޝަން ވެސް ފާހަގަކޮށްލަން ބޭނުންވޭ ޕްރިންސިޕަލްއަށް. މީގަ އަޅުގަނޑަށް ފާހަގަކުރެވިއްޖެ ނިއުމެރަސީގަ އަރަބިކް، ސޮރީ، ލިޓްރަސީގަ އަރަބިކް، ދިވެހި، އިންގްލިޝް. އެކަމަކު އަޅުގަނޑަށް ނުފެނުނު އެއްވެސް ވަރެއްގެ ނިއުމެރަސީގެ އެއްވެސް ކަހަލަ މެޑަލް ދިން ތަނެއް. އެހެންމަ ދެން އަންނަ ފަހަރު ކުޑަކޮށް އެބަ އެޑްކޮށްލައްވައްޗޭ. އެއީ އެ ވަރަށް ބޮޑަށް އެބަ ޖެހޭ ކަންނޭނގެ މި ރާއްޖޭގަ މިހާރު ވަރަށް ބޮޑު އަސްލު އިޝޫއެއް މި އަސްލު މި މެތްސްގެ ރިޒަލްޓްސްއަކީ ވެސް މި. އެހެންމަ މީގަ އަޅުގަނޑަކީ ދެން މެތްސް މީހެއް ވީމަ ދެން އަޅުގަނޑުގެ ދާއިރާ ކަންނޭނގެ ބޮޑަށް އަޅުގަނޑު. އެހެންމަ މީގަ އެބަ އެ ދަށްވުމުގެ ސަބަބަކަށް ވަނީ އަސްލު ބެލެނިވެރިންނަށް ވެސް އެ ކުދިންނަށް ދޭންވާ ސަމާލުކަން ބައެއް ފަހަރު ފަހަރު ނުދެވޭތީ. ބައެއް ބޭފުޅުން ހީފުޅު ކުރައްވާ ކަހަލަ ދެން ސްކޫލަށް ގެންދިޔާމަ ސްކޫލުން ހުރިހާ ކަމެއް ކުރައްވާނެ. އެއީ ވަރަށް ބޮޑު ކުށް ހީއެއް އިނގޭތޯ. ތިޔަފުޅުން ދަރިންނަކީ މޮޅެތި ދަރިންނަށް ހަދަން ބޭނުންވާ ކަމަށް ވަންޏާ، އަޅުގަނޑު ދަންނަވާނީ ގްރޭޑް 6 ނިމެންދެން ވަރަށް ރަނގަޅަށް ބައްލަވައްޗޭ. ދެން 6އަށް ފަހުގަ އެކުދިން ރަނގަޅަށް ތިބިއްޔާ ދެން they can manage. They can manage without any issues. އިނގޭތޯ؟ އެހެންވީމަ 6އާ ހަމަޔަށް ވަރަށް ކައިރިން ބައްލަވައްޗޭ. ކުދިންނާ އެއްކޮށް ވަގުތު ހޭދަ ކުރައްވައްޗޭ. ދުވާލަކު އެޓްލީސްޓް ގާތްގަނޑަކަށް 45 ވަރަކަށް މިނިޓް ކުދިންނާއެކީ ކުދިން ކުރަނީ ކީއްތޯ ފޮތްތައް ބައްލަވައްޗޭ. އަދި އެކުދިންނަކީ ގޭމް ކުޅެ ނޫނިޔާމު އަދި މި އެއްކަހަލަ ޓެބްލެޓް ބޭނުންކުރާ ކުދިން ވެއްޖެކަމަށް ވަންޏާ އޭގަވެސް އެކުދިން ކުރަނީ ކީއްތޯ ބައްލަވައްޗޭ. ވަރަށް ގިނަ ފަހަރު އެއްކަލަ އީޒީ ކޮށްލުމަށްޓަކާ ދެން ޓެބްލެޓް ދިނީމަ ހިސާބުން ނިމުނީ. ދެން ކުއްޖާ އިންނާނެ ކުޅެލަ ކުޅެލަ އެހެންނޫންތޯ. އެކަހަލަ އެ ވިސްނުން ބަދަލުގަ ތަންކޮޅެއް ބޮޑަށް އެއްކަލަ ކައިރިން ބައްލަވައްޗޭ. އަޅުގަނޑަށް ހަމަ ވަރަށް ގިނަ ފަހަރު ފާހަގަކުރެވޭ އިނގޭތޯ، ކުއްލިއަކަށް ޕޮޕް ވެދާނެ ވަރަށް ބޭނުންވާ ކަހަލަ އެއްޗެއް އިނގޭތޯ. މިހާރު ވަރަށް ގިނަ ފެންނަ މަންޒަރެއް އިނގޭތޯ. އެހެން އެއްކަލަ އެއީ އެކަމަކު ކުއްޖާ އެ ފެނުނީމާ ދެން އޭގެ ރިއެކްޝަންސް އެބަ އާދޭ ކޮންމެސް ވަރަކަށް. އެހެން އަޅުގަނޑުމެން އެއަށް ކުޑަކޮށް ފަރުވާތެރިވާން އެބަޖެހޭ. އެއީ އަޅުގަނޑުގެ އެއް ޕޮއިންޓް. އަނެއް ޕޮއިންޓަކީ މިހާރު މި އަޅައިދިން ބިންގަލު މަތީގަ ރައިވަރު ކިޔާ ވާހަކަ ގޮއްސި، ވާހަކަ ދައްކާ ވާހަކަ ވަރަށް ގިނަ ވާހަކަތަކެއް ގޮއްސި. ތިޔަފުޅު އެބަ ޖެހޭ އެކްޓިވިޓީސްތަކުގަ ކުދިން ބައިވެރި ކުރަން ތަންކޮޅެއް ގިނައިން. އަޅުގަނޑު އަމިއްލަ ތަޖުރިބާއަކީ އަޅުގަނޑުމެން 2000 ވަނަ އަހަރު އިންޑިއާ ބެންގަލޫރަށް ކިޔަވަން ދިޔައިރުގަ އަޅުގަނޑުމެން އަމިއްލައަށް ކައްކަން ޖެހޭނީ. ކައްކާކަށް ނޭނގެ. ދެން އަޅުގަނޑު ނަސީބު ރަނގަޅުކަމުން އަޅުގަނޑު ތެރޭ ހުރި ދެން ތަންކޮޅެއް އުމުރުން ދުވަސްވީ ދެބޭފުޅަކު. ދެން އަޅުގަނޑުމެން ދަސްކުރަން ޖެހުނީ ކައްކަން ވެސް. އިނގޭތޯ؟ އެހެން މީގަ މި ބުނަން އުޅޭ އެއްޗަކީ ހަގީގަތުގަ މިހާރު ސްކައުޓިން އެބައޮތް، ގައިޑް އެބަހުރި، ޕްރޮގްރާމްތައް އެބަހުރި ސްކޫލްތަކުގަ. އެކަމަކު މައްސަލަޔަކީ މިއަށް ސަމާލުވެލައްވައިގެން ޕޭރެންޓުން އެބަ ޖެހޭ ކުދިން މީގަ ބައިވެރި ކުރުވަން. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރާ ކަމެއް، އަޅުގަނޑަކީ ވެސް މީ އަނެއް މި ޕޯޑިއަމަކަށް އަރާ ވާހަކަ ދައްކަން މާ ހިތްވާ މީހެއް ވެސް ނޫން. އިނގޭތޯ؟ އެކަމަކު އަދި ހުންނަ މަގާމު ގޮތުން ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކަން ޖެހޭ. އެކަމަކު މީގަ ބުނަން އުޅޭ ވާހަކަޔަކީ އަސްލު ވަރަށް ގިނަ ކުދިން ރިގްރެޓް ކުރެޔޭ އަސްލު ވާހަކަ ދެއްކުމުގެ އެއްޗެއްގަ ބައިވެރި ނުވުނީމަ. އަޅުގަނޑަކީ ވެސް އޭގެ އެކަކު. އެނގޭތަ؟ އެކަލަ ވަކި އުމުރަކަށް ދިޔާމަ ދެން ވަރަށް ދެރަވޭ. އޭރު މި ހުންނަނީކީ އަސްލު އެއްޗި ބައިވެރި ވެވުން ނަމަ ރަނގަޅޭ ހިތާ މި ހިތަށް އަރައޭ. މީގަ ތިބޭފުޅުންނަށް މި ކުދިން ބައްޓަން ކުރަން ލިބޭ ފުރުސަތުގަ މިހާރު އެބަހުރޭ ވަރަށް ގިނަ ޕްރޮގްރާމްސްތައް، ވަރަށް ގިނަ އެކްޓިވިޓީސްތައް އެބަހުރި. ހަމަ އެހާ އަގުބޮޑެއް ވެސް ނޫން އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ. އަޅުގަނޑު ދެން ބައެއްފަހަރު ދެކެން މި އަނެއް ފޭސްބުކް އެއްޗިން ބައެއްފަހަރު ބައެއް ޕްރޮގްރާމްތައް އެޑްވަޓައިޒްކޮށް އޮންނައިރު. އެހެންވީމަ އޭގަ އެބަ ޖެހޭ ކަންނޭނގެ އެ ޕްރޮގްރާމްތަކުގައި ވެސް ބައިވެރިކޮށްގެން ކުދިން ކުދިންނަށް ހެދުމަށްޓަކާ ތިބޭފުޅުންގެ ސައިޑުން ވެސް އެބަ ޖެހޭ މަސައްކަތްތައް ކުރަން. ހަމައެކަނި ސްކޫލަކުންނެއް އެކަމެއް ނުކުރެވޭނެ. އެއީ ވާނެ ކަމެއް ނޫން. އިނގޭތޯ؟ ބައެއް ޕޭރެންޓްސް އެކަމަށް ވަރަށް ބޮޑަށް ހަމަ ކުށް ހީއެއް ގޮތުގަ ދެކޭ ކަމެއް އެއީ. ސްކޫލަށް ދިޔާމަ ދެން ސްކޫލުން ހުރިހާ ކަމެއް ކުރާނެ، ނުކުރެވޭނެ. އެއީ ވާނެ ކަމެއް ނޫން އެއީކީ. އެހެންމަ ތިބޭފުޅުންގެ ޓައިމް ބިޒީ ޝެޑިއުލް، އަޅުގަނޑުގެ ވަރަށް ބިޒީ ޝެޑިއުލް މާލޭގަ އުޅުއްވާ ބޭފުޅުންނަކީ ދެން ވަރަށް ގިނަ ވަގުތު މަސައްކަތު އުޅުއްވަން ޖެހޭ ބޭފުޅުން. އެކަމަކުވެސް އެ ކިތަންމެ ބިޒީ ވިޔަސް ކުދިންނަށް އެދެންވާ ސަމާލުކަން ދެއްވައްޗޭ. އަޅުގަނޑު ދެން އެ ދެ ޕޮއިންޓް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ. އިތުރު ކޮންމެ ފާހަގަކުރާކަށް ބޭނުންވެސް ނޫން. އަނެއްހެން ބައިވަރު ވާހަކަ ދައްކަން އެބަ. އެކަމަކު ދެން މި އަޅުގަނޑު ދެއްވާފަ 5 މިނިޓް. އިނގޭތޯ؟ ދެން 5 މިނިޓް ތެރޭ އަޅުގަނޑު ޖެހޭ ވާހަކަ ދެން ނިންމާލަން. ދެން އަޅުގަނޑު އެކަމަކު މީގަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު މީގަ އަޅުގަނޑު ފުރަތަމަ ސްކޫލުން ބޭރުން މި ބައިވެރި ހަފްލާއެއް މި ޗީފް ގެސްޓެއް ގޮތުގަ. އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު ހަމަ، އަޅުގަނޑަށް ވަރަށް އުނދަގޫވާނެ ދޮންދޫނި ކަމަށް ގޮވާލީމަ ނޫނެކޭ ބުނަން. އިނގޭތޯ؟ އެއީ އެކަލަ އަޅުގަނޑުގެ ދެ ދަރިން ކިޔެވީ މިތަނުންނޭ. އެހެން އަޅުގަނޑު އެކަލަ ވަރަށް ބޮޑަށް އެއަށް ޝައުގުވެރިކަން ހުރޭ ދޮންދޫނި ކަންތައްތަކުގަ. ދެން އަޅުގަނޑު ހަނދާން އެބަހުރި 2013 ވަނަ އަހަރު ޖާގަ ހޯދަން ވެގެން އުޅުނު ހާލު. އިނގޭތޯ؟ އެރޭގަ އަޅުގަނޑު ފުޓްބޯޅަ މެޗެއް ބަލަން ދާން ވެގެން ދަނިކޮށް ފެނުނީ ބޮޑު ސިންގާ ކިޔޫއެއް. ދެން އަޅުގަނޑު ހެދި ގޮތަކީ ބަނގްލަދޭޝް މީހަކާ ކައިރީ ބުނީ އަނެއް އަޅުގަނޑު ލާރި ދޭނަމޭ މިތާ ކިޔޫގަ މަޑުކޮށްލަދޭށޭ. އެކަމަކު އެރޭ ދަންވަރު ހިސާބަކުން ޕޮލިހުން އައިސް އެމީހުން ފައްސާލައިފި. އެ ދެން އެއްކަލަ ވަރަށް އެހެން ކަހަލަ ވަރަށް ހާލުން ޖާގަ ވެސް ލިބުނީ. އަޅުގަނޑު ދަންނަވާނެ ހަމަ އެ ޖާގަ އަޅުގަނޑުމެން ހޯދަން އުޅުނު އުނދަގޫ މިއަދު ވެސް ހަމަ ދޮންދޫނީގަ ހަމަ ގިނަ ގްރޭޑްތަކެއް އެ ޑިމާންޑް އެބައޮތޭ. އެއިން ދޭހަވަނީ ސްކޫލް ހިންގޭ ރަނގަޅުވީމޭ. އިނގޭތޯ؟ އެ މާޑު ވަރަށް ބޮޑަށް ޝޭޚް ހަސަން ފިކުރީއަށް، ހަސަން މޫސާ ފިކުރީއަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަދި ދޮންދޫނި ޓީމަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީވެ. ދެން އަޅުގަނޑު މާކަ މިހާރު 5 މިނިޓް ވެއްޖެކަން އަޅުގަނޑަށް ހީވަނީ މިހާރު. އިނގޭތޯ؟ އެހެން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޙައްޤު ތަޢުރީފާ ޝުކުރު އެންމެހާ ކަތޫނަށް މިތުރު ރައްދު ކުރުމުން މާ އިތުރު ހިތް އުފާވޭ ގުޅި ފިކުރު. އާދެ، މި ޖަލްސާގެ މި ހިސާބުން ދެން މިއޮތީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑުމެންގެ ލޮބުވެތި ޕްރިންސިޕަލްގެ އަރިހުން ދަންނަވަން. ޕްރިންސިޕަލް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. ވަޑައިން ތިއްބެވި އެންމެހާ ޝަރަފްވެރިން، އެންމެހާ ބެލެނިވެރިން، ދޮންދޫނީގެ މުވައްޒަފުން، އަދި ލޮބުވެތި ދަސްވެނިވި ހުރިހާ ދޮންދޫނިތައް، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ކޮބާ އެއްވެސް ކުއްޖެއްގެ އަޑެއް ނީވޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް އަޅުގަނޑު ހަމަ މި ޙަފްލާގަ ދަސްވެނިވި ހުރިހާ ކުދިންނަށް މުބާރަކްބާދީ ރައްދުކުރަން، ތަހުނިޔާ ރައްދުކުރަން. ތި ކުދިންނަށް ހަމަ ތަހުނިޔާ ޙައްޤުވެގެންވޭ. ތި ކުދިން ވަރަށް އަގުހުރި ވަނަތަކެއް ހޯދައިފި. މިއާއެކުގަ މި އަޅުގަނޑު ޝުކުރުގެ ވާހަކަ ފެށުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ކުދިންނަށް ކުޑަކުޑަ އެއްޗެއް ބުނެލާނަން. ކޮބާ ހުރިހާ ކުދިން އަޑުއަހަންތަ ތި ތިބީ؟ މިހާރު ތިކުދިން ދެން ދާނީ ކުރިއަށް އޮތްތާ ގްރޭޑް އެކަކަށް އެހެން ސްކޫލަކަށް. އެކަމް ތިކުދިން ވާނެ އަބަދުވެސް ދޮންދޫނީގެ ކުދިންނަށް. އެހެން ދޮންދޫނި ކުދިންނަކީ ވަރަށް ބަސްއަހައިގެން ކިޔަވާ ކުދިން. ތިކުދިން ވާނެ އެހެން ސްކޫލަކަށް ދިޔަސް ވެސް ތިކުދިން ވަރަށް މޮޅަށް ކިޔަވާ ކުދިންނަށްވާން. ހަމައެއާއެއްކޮށް މިހާރު ފެށިގެން މިއަންނަނީ ޗުއްޓީ. ޗުއްޓީ ތެރޭގަ ވެސް ތިކުދިން ޤުރުއާން ކިޔަވާ، ދުޢާތައް ކިޔާ ހަދަން ވާނެ. ހުރިހާ ކުދިންނަށް ވެސް އެކަން ކޮށްދެވޭނެތަ؟ ކޮމިއުނިކޭޝަން ރަނގަޅު ދެއްތޯ؟ އާދެ، އަނެއް އަޅުގަނޑަށް ހަމަ މި ޝުކުރު ދަންނަވަން މި ލިބުނު ވަގުތު މި ވަރަށް ދަން ވަގުތަކަށް ވެފަ މިއޮތީ. އަޅުގަނޑު މާ ދިގުކުރާކަށް ނެތިން. އެހެނަސް ވެސް އަޅުގަނޑުމެން ހަމަ މިހާ ޝޯޓް ނޯޓިސްގަ ދައުވަތު އެރުވުމުން މި ފުރުސަތުގަ އަޅުގަނޑުމެންނަށް މި ޖަލްސާ ޝަރަފްވެރި ކޮށްދެއްވަން ވަޑައިގެން ކަމަށްޓަކާ ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލްގެ ޕްރިންސިޕަލް ރަޝީދުއަށް ހަމަ ޝުކުރު އަދާކުރަން. އަދި އެއާއެއްކޮށް އައިމަން އަދި ޑޮކްޓަރ އުމަރު އަޅުގަނޑުމެންނަށް މި ކޮންމެ ބޭފުޅަކީ އެތައް އަގުހުރި ހިދުމަތްތަކެއް ކޮށްދެއްވާ. ޑޮކްޓަރ އުމަރުވެސް މީގެ ކުރިން ވެސް ހަފްލާތައް ބައިވެރިވެފަވޭ. އަދި އައިމަންއަކީ ވެސް އަޅުގަނޑުމެންގެ ހަމަ ޕޭރެންޓް އިނގޭތޯ. މިއާ އެއްކޮށް ހަމަ ދެންމެގަ އަޑުއިވިވަޑައިގެން ބްރައިޓްވޭގެ ޕްރިންސިޕަލް އެހެން އެއްވެސް ހަފްލާއެއްގަ އެގޮތަށް ވާހަކަ ދެއްކުމުގެ ހަފްލާއެއްގަ އަދި މިހާތަނަށް ދޮންދޫންޏަށް ވީމަ މި ފުރުސަތު ވެސް އެ ދެއްވީ. އެހެންވީމަ ހަމަ އެކަން ހަމަ ޝުކުރުވެރި ކަމާއެކު ފާހަގަކޮށްލަން. އަޅުގަނޑުމެންނަށް މެދުވެރި ކަމަކީ އަސްލު ބެލެނިވެރިން ކުދިންގެ އަދަދު މިއަހަރު ގިނަވީމަ ދެ ދަންފަޅިއަށް ބަހާލަން ޖެހުނީ. އެއީ ހޯލަށް އޮތް ކެޕޭސިޓީއަށް ހުރިހާ ބެލެނިވެރިންނަށް ނުވަދެވޭތީ. އެހެންވީމަ އެންމެ ޝޯޓް ނޯޓިސްގަ ފަހު މިނެޓް އަނެއްކާ ޝަރަފްވެރި މެހެމާނުންގެ ތެރެއިން އިތުރު ބޭފުޅުންތަކަކަށް ދައުވަތުދީ ގެންނަން ވީމަ އަޅުގަނޑުމެން ހަމަ ދަތިވި. އަޅުގަނޑު ހިތުން ހަމަ ހަފްތާއެއްވަރު ކުރިން 15 ދުވަސްވަރު ކުރިން މި ބޭފުޅުންނަށް ދައުވަތު ވެސް ދޭންޖެހޭ. އެކަމަކުވެސް ހަމަ ކަން ދިމާކުރި ގޮތުން ހަމަ އެންމެ ލާސްޓް މިނިޓް ޝޯޓް ނޯޓިސްގައި ހަމަ މި ބޭފުޅުން އަޅުގަނޑުމެންގެ ދައުވަތު ގަބޫލުކުރާ ވަޑައިގެންތީތީވެ ހަމަ ފަށްފަށުން ޝުކުރު އަދާކުރަން. މިއާއެކު ހަމަ ތިބޭފުޅުންނަށް ފެނިގެން އެ ދިޔައީ ދޮންދޫނީގެ 2012ގަ މި ސްޓޭޖްގަ ދަރިވަރެއްގެ ގޮތުގަ ސްޕީޗް ދިން ދާނިޔާ އަގީލް. ދާނިޔާއަކީ ދޮންދޫނީގެ އެންމެ ފުރަތަމަ ޕްރީ ސްކޫލަކަށް ވުމަށްފަހުގަ އެންމެ ފުރަތަމަ ބެޗުގެ ގްރެޖުއޭޓެއް. މިހާރު ކޮވިޑްގެ ހާލަތު ނޫންނަމަ މިހާރު ގްރޭޑް 10 ނިމިގެން ދާނެ. އެއާއެކުގަ އޭގެ 10 އަހަރު ފަހުން މި ސްޓޭޖްގަ ހަމަ ވާހަކަ ދެއްކި. އަދި އެއާ އެއްކޮށް ދޮންދޫނި ނިމިގެން ދިޔައެއްކަމަކު، ދޮންދޫންޏާ ގުޅުން ނިމިގެނެއް ނުދޭ. ހަމަ ދޮންދޫނީގެ ގްރޭޑް އެކެއް ދޭއް ތިނަކުން ފެށިގެން ވެސް ކޮންސެޓް އައިޓަމްތަކަށް އަޅުގަނޑުމެންގެ ބަނދިތަކާ، ލަވަތަކާ، ރައިވަރުތަކަށް އަޑުއަޅާ ދީފަވޭ ދާނިޔާ. އެހެންވީމަ ދާނިޔާ އަދި ދާނިޔާ މަންމަ އެއީ ދޮންދޫނީގެ ހަމަ ޕީޓީއޭގެ ނާއިބު ރައީސާކަން އަދާކޮށްދެއްވާ. މިއަދާ ހަމަޔަށް ވެސް އަޅުގަނޑުމެން ޅެމެއް އެއްޗެއް ކިޔާލަން ތަންކޮޅެއް ބޮޑު ކުއްޖަކު ހޯދާނަމަ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭ ފަރާތްތަކެއް. ހަމަ ދޮންދޫނީގެ ގިނަ ބެލެނިވެރިންނަކީ ސްކޫލަށް ވަރަށް ގާތްކަމާ އަދި އަޅުގަނޑުމެން އެދޭ ކޮންމެ ވަގުތެއްގަ އެހީތެރިކަން ފޯރުކޮށްދެއްވާ ބޭފުޅުންތަކެއް ދޮންދޫނިން ވަކިވެގެން ދިޔައެއްކަމަކު. އެހެންވީމަ ހަމަ އަޅުގަނޑުގެ ނަމުގަ އަދި އަޅުގަނޑު ސްކޫލްގެ ނަމުގަ ދާނިޔާއަށާ އަދި ދާނިޔާގެ ޕޭރެންޓްސްއަށް ޝުކުރު އަދާކުރަން. އަދި މިއާއެކު އަޅުގަނޑު މި ކޮވިޑާ ގުޅިގެން މާގިނަ އެސެމްބްލީތަކެއް މި ފާއިތުވެދިޔަ އަހަރުގެ ސްކޫލްގަ ނުބޭއްވޭ. އެއީ ކުދިން އެއްތަންކޮށްގެ އެގޮތަށް ބާއްވަން ފުރުސަތެއް ނުލިބޭ. މިހާރު ބޭއްވުނު މަދު އެސެމްބްލީތަކު ތެރޭގަ އަޅުގަނޑު ކުދިން ކައިރީގަ އަހާލިން ކުދިން އެންމެ އުފާވީ ކޮން ދުވަހަކުހޭ؟ ވަރަށް ގިނަ ކުދިން ބުނި ޕޭރެންޓުންނާއެކު ޓީ ޓައިމް އެންމެ ފަހުން ބޭއްވި ޔޫކޭޖީގެ ހަރަކާތް ބާއްވަ ދިނީމައޭ. މިފަދަ ހަރަކާތްތައް ބޭއްވިގެން މިއަންނަނީ އެއްކަމަކަށް ބެލެނިވެރިން އަޅުގަނޑުމެންނަށް ދެއްވާ އެއްބާރުލެއް. އެހެން ބެލެނިވެރިންނަށް ހަމަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. ދެން މިތާގަ މި ޕްރިންސިޕަލް އެ ވިދާޅުވި ފަދައިން މަތީ ގްރޭޑްތަކަށް ދިޔަސް މިކުދިން ދޫކޮށް ނުލައްވާ ކުރިއަށް ގެންގޮސްދެއްވާށޭ އަޅުގަނޑު އިލްތިމާސް ކުރަން. ހަމަ އެއާއެކު މިފަދަ އިވެންޓްތައް ކާމިޔާބު ކަމާއެކު މި ކުރިއަށް ގެންދެވެނީ ހަމަ ދޮންދޫނީގެ ވަރަށް މަސައްކަތްތެރި ހީވާގި މުވައްޒަފުންތަކެއްގެ ސަބަބުން. ކޮވިޑާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ ފަރާތްތަކެއް މާލެ ދޫކޮށް ރަށްރަށަށް ވެސް ހަމަ ދިރިއުޅުން ބަދަލު ކުރި. އެއާއެކުގަ ސްޓާފް ޝޯޓޭޖެއް ވެސް ހަމަ ކުރިމަތި. ސަރުކާރުގެ ސްކޫލްތަކެކޭ އެއްގޮތަށް ހަމަ ޕްރައިވެޓް ސްކޫލްތަކަށް ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ޓީޗަރުންގެ ދަތިކަން ވެސް ހަމަ ކުރިމަތިވޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޓީޗަރުން އޯވަލޯޑްކޮށް ހަމަ އެ ގެޕް ފިލް ކޮށްދޭން މަސައްކަތް ކޮށްދޭ. ހުރިހާ ޓީޗަރުންނަށް އަޅުގަނޑު ހަމަ ޝުކުރު އަދާ ކުރަން. މިހާރު މި އިވެންޓް ނިމިގެން މިދަނީ ދެ ދަންފަޅީގަ އަޅުގަނޑުމެންގެ ހަމަ ސްޓާފުން ނުނިދާ މަސައްކަތް ކުރަމުން މިދަނީ. އިނގޭތޯ؟ ހަމަ މިއާއެކު އެހާސް ބުރަކޮށްނޭ މިދަނީ މަސައްކަތް ކުރަމުން މިދަނީ. މިއާއެކު ޓީޗަރުންގެ ފަހަތުގަ ދޮންދޫނީގެ ސުޕަވައިޒާސް އަޅުގަނޑަށް މިފަހަރު ފާހަގަކޮށްލަން، މިލު އާންޓީ، އާމި އާންޓީ، ޝިޔާ އާންޓީ، ޒައި އާންޓީ، ދޮންދޫނީގެ ސުޕަވައިޒާސް އަދި އެޑްމިން ޓީމުން ޝައު، ރަމް އަދި ހަމަ ހުރިހާ އެޑްމިން ސްޓާފުންނަށް. ދޮންދޫނީގެ ދައްތަމެންނާ ބެހޭގޮތުން އަޅުގަނޑަށް އެންމެ ފަހުން ޒިފާ އާންޓީ ދިން ކޮމެންޓަކީ ދޮންދޫނީގެ މިހާރު ދައްތަމެންނަކީ ވަރަށް ރަނގަޅު ބައެކޭ. އާންޓީން ހަމަ ކަމެއް ބުނޭތޯ ތައްޔާރަށޭ ތިބެނީ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ސްޓާފުންނަކީ އަސްލު ދޮންދޫންޏަށް ހަމަ ގުރުބާންވާ ބައެއް ބެލެނިވެރިންނެކޭ އެއްފަދައިން. އެހެންވީމަ އަޅުގަނޑުގެ ނަމުގަ އަދި ހަމަ ސްކޫލްގެ ނަމުގަ ހުރިހާ ސްޓާފުންނަށް ހަމަ ޝުކުރު އަދާކުރަން. ހަމަ މިއާއެކު އަނެއް ދަންނަވާލަން ބޭނުންވަނީ މިތާގަ ފެނިގެންދިޔަ 15 ފޮތް ހިތްދަސްކުރި ކުއްޖެއް. ދޮންދޫނީގެ މިވޭތުވެދިޔަ 10 އަހަރު ތެރޭގަ ދެ ދަރިވަރުން ވަނީ ކީރިތި ޤުރުއާން އެއްކޮށް ހިތުދަސްކޮށްފަ. އޭގެ ތެރެއިން އެއް ދަރިވަރު ވަނީ އޭގެ ފަހުގަ ޤައުމީ މަރުކަޒަށް، އެ ޤުރުއާނާ ބެހޭ މަރުކަޒަށް އެ މުޅި ޤުރުއާން އެއްކޮށް ކިޔާދީ އެގްޒާމް ނަގާ ރާއްޖޭގެ ޙާފިޒުންގެ ލިސްޓުގައި ހިމެނިފަ. އެހެން މި ކުދިންނަކީ ހަމަ ހަގީގަތުގައި ޝުކުރު ހައްގު ބައެއް. އަޅުގަނޑުމެން މި އަޅާދެނީ ބިންގާ އިނގޭތޯ. އެހެން މި ބިންގަލުގެ މަތީގައި ކުދިން ސާބިތުކަމާއެކު ބައިތިއްބަ ދެވޭނީ ތިޔަ ބެލެނިވެރިން. އެކަން ކޮށްދެވުމަށް އަޅުގަނޑު ހަމަ ބެލެނިވެރިންގެ ކިބައިން އެދެން. ޤުރުއާން އެކުދިން، ގިނަ ކުދިން މިހިރީ އަންމާފަތް ދަސްކޮށްފައި ހަނދާން ނެތުނަ ނުދީ ހަމަ އަބަދު މުރާޖާ ކުރަންޖެހޭނެ. ތުއްތު ކުދިން ފަސޭހަވާނެ ހަނދާން ބަހައްޓަން ތަކުރާރުކޮށް މުރާޖާ ކުރާ ނަމަ. ތުއްތު ވިޔަސް ބޮޑު މީހެއް ވިޔަސް ޤުރުއާން ކިޔަވާ އަދި އޭތި މުރާޖާ ނުކުރާ ނަމަ، ޤުރުއާން ހިތުން ފިލާގެން ދާނެ. އައްސާފަ އޮންނަ ޖަމަލެއް ވާގަނޑުން ނެއްޓިގެން ފިލާގެން ދާ ފަދައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސިފަ ކުރައްވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ތުއްތު ކުދިން ވެސް ބޮޑެތި މީހުން ވިޔަސް މުރާޖާ ކޮށްގެން ޤުރުއާން ހިތުގަ ހަރުލާނެ. މިއާއެކު ހަމަ އެންމެ ފަހު ކަމަކަށް ޝުކުރުގެ ލިސްޓުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިތާގަ މި ބެލެނިވެރިންގެ ސްޕީޗްގަ ވެސް އަދި އިސް ދަރިވަރުގެ ސްޕީޗްގަ ވެސް އަދި ބްރައިޓް ވޭގެ ޕްރިންސިޕަލް ވެސް އަޅުގަނޑަށް ވަރަށް ހެޔޮ ބަސްތަކެއް ރައްދުކޮށްދީފަ. އެކަމް މި ބަސްތަކުގެ އަސްލު ހައްގުވެރިޔާއަކީ ދޮންދޫނި އަސްލު ޕްރިންސިޕަލްއަކަށް ވާން ވެސް ޖެހޭނެ އަޅުގަނޑުގެ އަންހެނުން ދޮންދޫނީގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް ޒިފާ އާންޓީ އިނގޭތޯ. ހަމަ ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުން މިދަނީ. މިހާރު ހަމަ މާލެ ތެރޭގަ މި ފެތުރެމުންދާ ރޯގާގަ އެ ރޯގާގެ ސަބަބުން އަރާމެއް ނުވަތަ ޑޮކްޓަރަށް ދާނެ ވަގުތެއް ވެސް ނެތި މަސައްކަތް ކުރަމުން މިދަނީ އިނގޭތޯ. ހަމަ އެހާ އެވަރުގެ ގުރުބާނީއެއް ދީގެން ނޫނީ ހަމަ މިވަރުގެ މަސައްކަތެއް ނަގާ ކޮޅަށް ޖަހާ ނުލެވޭ. އެހެންވީމަ އަޅުގަނޑުމެން، އަޅުގަނޑުގެ ޚާއްޞަ ޝުކުރެއް އަޅުގަނޑުގެ އަންހެނުންނަށް ލޯތްބާއެކު ހަމަ ރައްދުކޮށް. އަޅުގަނޑު ހަމަ އެންމެ ފަހު ކަމަކަށް ހަމަ ދޮންދޫނީގަ އަޅުގަނޑާ އެކުގަ ފުލް ޓައިމް ސްޓާފުންގެ ގޮތުގަ ފިރިހެން ސްޓާފުންނަށް މިތިބެނީ އިތުރު ދެމީހުން އިނގޭތޯ، އަޒްމާން އަދި ސީމާ. އަޅުގަނޑުމެންނަކީ ޖެހުނު ކޮންމެ ކަމެއް ރާނަ ތަނެއް ރާނަން ޖެހުނަސް އަޅުގަނޑުމެން އެކަން ކުރާނެ އިނގޭތޯ. ތިމަންނަ ހީވެދާނެ ޕްރިންސިޕަލް ވީމަ އަޅުގަނޑު މިތާ ނޫން، އެހެނެއް ނޫން. ހަމަ ކޮންމެ ކަމެއް ކުރަން ޖެހުނަސް އަޅުގަނޑުމެން ކިޔަވާދޭން ޖެހުނަސް އެ ހަމަ އެ ހިސާބަށް ދާ ގޮތަށް މި ތިބެނީ ތައްޔާރީގަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހަމަ ހުރިހާ ސްޓާފުންގެ ތެރެއިން އެ ދެ ފަރާތުގެ ނަން ވެސް ފާހަގަކޮށްލަން. ޖަޒާކުމުއްލާހު ޚައިރަން. އަދި މި ހަފްލާ ލައިވް ކޮށްދެއްވުމުގަ އަޅުގަނޑުމެންނަށް ބައެއް ބެލެނިވެރިންގެ އެހީތެރިކަން ވެސް ލިބޭތީ އެ ވާހަކަ ދަންނަވާލަން. ހަމަ މިއާއެކު މިހާރުވެސް ވަރަށް ދަންވެއްޖެ. އެހެންވީމަ ނިންމާލަން. މާދަމާ ހެނދުނު އަދި އޮންނަ ފޮޓޯ ޝޫޓް ވެސް އެއީ އަޅުގަނޑުމެން މި އެދޭ ގޮތަށް މޫސުން ތަންދީގެން ކުރިއަށް ދާ ކަމެއް ގޮތުގަ ލެއްވުން އެދި އަޅުގަނޑު ދުޢާ ކުރަން. އަޅުގަނޑު އެދެނީ ކުރިން ދެންނެވި ފަދައިން މި ކުދިންނަށް އަދަށްވުރެ ފަހި މާދަމައެއް ދެއްވާ، އެ ކުދިންނަކީ ދުނިޔަވީ ގޮތުންނާ އަދި އާޚިރަތު އުޚްރަވީ ގޮތުން ވެސް ކާމިޔާބު ކުދިންތަކެއް ކަމުގަ ވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته. ކޮންމެ ކަމަކަށް އަންނަހެން ނިމުމެއް މިތާނގާ ފެށިފަވާ އޮންނަ ގާނޫނުގެ މަތިން ޖަލްސާގެ ނިމުމޭ ދެން އޮތީ. ނިންމުމަށް ހިތް ނޭދުނަސް، ނިންމާ ވަގުތު ކުޑަތަން ވަނީ، އެންމެހާ ހިތަށް ރޮމުން ކުރުމަށް ވަދާޢެއް ޖެހިފަވީ. ވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިނާމާއި ހަނދާނީ ލިޔުން ލިބުނު ދަރިވަރުންނަށް ތަހުނިޔާ ދަންނަވަން. މި ހިސާބުން މި ޖަލްސާ ނިމުނީ. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.